อิติปิโสภะคะวา พระธัมมัง พระยอดแก้ว พระธรรมเจ้าเกิดแล้ว อิติปิโสภะคะวา พระสังฆัง พระยอดแก้ว พระสังฆเจ้าเกิดแล้ว อิติปิโสภะคะวา ขอความสุขความสวัสดีในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จงมีแก่บรรดาครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ท่านเจ้าคณะพระสังฆาธิการทุกรูปทุกต๋น ขอความสวัสดี สิริทีฆา อายุมั่นยืนยาว รุ่งเรืองก้าวหน้า ในสิ่งอันพึงปรารถนา จิตใจ๋ใสสว่างเหมือนดังแก้วมณีโชติ รุ่งโรจน์โชติผล มีแก่บรรดาสาธุชนคนดีทุกท่าน ตี้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ รายก๋านนี้นำเสนอหื้อญาติโยมสาธุชนได้ยินได้ฟังเป๋นประจ๋ำ ดำเนินรายก๋านโดยอาตมาภาพ พระมหาประสิทธมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ประธานหน่วยอบรมประชาชนประจ๋ำตำบลมะกอก น้อมนำเอารายก๋านนี้มาอู้มาจ๋า อธิบาย ประคับประคอง ประดับสติปัญญา เพิ่มพูนบุญญาราศี ส่วนธรรมสวนานิสงส์ บุญอันเกิดจากก๋านฟังน้ำฟังธรรม เป๋นประจ๋ำเมื่อค่ำยามคืน ของวันอังคาร ทุ่ม 20 นาที เถิง 4 ทุ่มโดยประมาณ รายก๋านนี้อู้จ๋าทักทาย ประชาสัมพันธ์ บอกเอิ้นเจริญพร แนะหื้อท่านตังหลายได้ฮู้จักธรรม นำหื้อท่านตังหลายได้ฮู้จักคิด สาธิตหื้อท่านตังหลายได้นำไปเป๋นประทีปธรรม น้อมนำเอาสิ่งตี้ดีตี้งามดำเนินชีวิตของเฮาต้านตังหลายหื้อถูกต้องถ่องแท้ โดยบ่ผิดเพี้ยน โดยบ่ผิดพลาด อย่างน้อยๆ ก็เป๋นก๋านเพิ่มพูนบุญญาราศี ในส่วนแห่งก๋านละชั่ว ทำดี ทำจิตใจ๋หื้อใสๆ โลกคือชุมชนรวมกั๋นเป๋นหมู่ ล้วนอยู่ในทาง อยู่ด้วยกั๋นในสองฐานะ คือความสงบหรือบ่สงบ มีความสงบหรือบ่สงบสองประก๋านนี้ ความสงบเต้าอั้นตี้เป๋นยอดปรารถนาหรือผาถนาของประชาชนคนทั่วไป ผู้ใดหันคุณค่าของความสงบแล้ว ต่างกวัดแกว่งแสวงหาความสงบทั่วหน้ากั๋น ยึดมั่นในความสงบนั้น บ่มีวันจืดจาง เหมือนแสงจันทร์อันเยือกเย็นในวันเดือนเป็ง หรือวันเดือนเพ็ญ เป๋นตี้ต้องก๋านของปวงประชานิกรทั่วรา บ่จืดบ่จ๋าง เพราะว่าความสงบเย็น บางทีก็ขนลุกย้าวย้าว ขนพองสยองเกล้า เหมือนกับเฮาหลอกตั๋วเก่า แต่ก่อนเฮาเป๋นละอ่อน เฮาจะได้ยินว่า อยู่นี่เน่อน้อยเหย เดี๋ยวป้อจะมา นะ เฮาเหลียววกก็สว่าง ขนคิงลุกนะ สำหรับคนตี้เกยอยู่ต่างจังหวัดเน่อ อาตมาภาพนี่ป้อไป เกยปาไปหั้นไปนี่เนาะ บางทีบางครั้งก็ไปนอนเฝ้าก๊างเฟืองพ่อง นอนเฝ้าเข้าพ่อง นอนเฝ้าอัน เปิ้นฮ้องว่าก๊างตุ้งเต้นหาป๋าเนาะ เพราะเป๋นพรานเบ็ดแต่ก่อนนี่นะ เวลาเปิ้นยัดนาแล้ว ตางน้ำตี้เปิ้นยัดนาเนี่ย เปิ้นจะตึ๊ด เปิ้นจะป้านคะนา เปิ้นฮ้องว่าตุ้งเต้น เป๋นสถานตี้ป๋าโดด โดยเฉพาะป๋าหลิมนี่นะ ป๋าช่อนนี่นะ โอ้ ตั๋วมะคอขวดแม่โขงเนี่ย มอกตั๋วฮ้ายนะญาติโยม เปิ้นก็มีจ๋ำหรือยอตี้เปิ้นสานไว้แล้ว ไปนอนเฝ้า น้ำก็ตกทั้งว่านะ น้ำหลากนี่ก็เหมือนกั๋น น้ำนอง น้ำท่วมนี่นะ เกิดกั้ง เกิด เปิ้นว่าโพงพางเนาะ ใส่โพงพางอะหยังกั๋น อันนี้เป๋นวิถีชีวิตแต่ก่อน เฮาเป๋นละอ่อน เป๋นลูกบ่าวเนาะ ต้องไปนอนเฝ้า บางเตื้อป้อเมาเหล้าอยู่ในบ้านน่ะ บางเตื้อมีงานบ้านศพในหมู่บ้านน่ะ ป้อบ่มา ไปจ้วยเถิงบ้านเฮา สิไปนอนเฝ้าเน่อ วันนี้นะ ป้อหิ้มไปไหนลอ นอนเมื่อคืนก็เฝ้าผ่อเหนือผ่อใต้ ฟังเหนือฟังใต้ ว่างี้นะ อันนี้คือวิถีชีวิตแต่ก่อน ต๋อนนั้นอยู่ ป.2 ป.3 นี่แหละ ป.2 ป.1 ป.2 นี่แหละ ละอ่อนก็พอจะใหญ่เนาะ พอดีมันมีอยู่นอนตวยกั๋นเป๋นสี่เป๋นห้า บ้านใก้ๆ กั๋น นาใผนามัน ป้ออุ๊ยมีอยู่นาอยู่สามสี่ไฮ่ เปิ้นก็ปลูกข้าวกั๋น ป้อก็เป๋นคนไปเฝ้าเยียะนา ปลูกนา เสร็จเรียบร้อยก็ไปเฝ้าเยียะ จะเป๋นอยู่อย่างเนี้ย กั๋วความหลอกตั๋วเก่าเนี่ยนะ เพราะว่าคน ค่ำมาแลงมา ถ้ากั๋วเยียะได้ นอนก๋างโต้งอะ เปิ้นว่า โอ้ ผีโพงเน่อ อี้ลอ ไฟมันจะออกฮูดังนี่ไหนลอ ไฟมันตก หยอด อย่างเฮาหยอดเตียนนะ อย่างเฮาเผาขี้ อันเผาอันยางนะ มันหยอดแรงแรงแรงอะนะ ไปใก้มัน ไปตักมันเน่อ จะต๋ายในลอ เฮาก็ ปะโธ่ บางเตื้อเปิ้นมาส่องป๋าส่องกบอย่างเนาะ ก๋างโต้งก๋างนา เฮาก็กั๋วนี้ เป๋นละอ่อนนะ เนี่ย ขนคิงลุกหย่อหย่อ อันนี้คือความสงบ สงบจ๋นกั๋วแต่ก่อนนี่นะ ละอ่อนแต่ก่อนมันซื่อลอ แต่บ่เซื่อนะ ซื่อ เปิ้นว่าจะไปไปก็บ่ไปอะ ว่าจะไปไปเดือดก็บ่เดือดอะ หลับก็คือหลับอะ แต่ก่อนมันฮู้กำลอ สมัยโกมอะ โกมน้ำมันนะ เพราะเกิดความสุข บรรดาความสุขในโลกนี้ล้วนมีมูลเหตุมาจากความสงบทั้งนั้น ร่างกายเป็นสุข สงบจากโรคภัยไข้เจ็บ มีโรคนั้นโรคนี้ อาตมาดีใจ๋ช่วงตี้อันโรคโควิดมานะ ดักวิดอะญาติโยม ไปตึงไปไหน เหมือนกับมันจะเตียวดุ้มๆ ด้ำๆ อย่างด้วง อย่างแมงบ้งนะ ตี้จริงโรคนี่มันก็คืบคลานมานะ มันทำหื้อคนตี้มันหลึกเหลือกำอู้บ่ฮู้เรื่องนะ ไปก่อน เพราะฉะนั้นกัดกุ้มรุ่มร้อนด้วยกิเลสเครื่องเศร้าหมองด้วยประก๋ารตังหลาย ยิ่งช่วงนี้บ้านเมืองเฮาก็ยังฮู้ยังหันในภาพยนตร์ข่าวเนาะ บ้านเมืองเป๋นสุขเฮาก็สุขสบาย บ้านเฮือนเดือดร้อนก็เดือดร้อน ยกมือสองนิ้วสามนิ้ว อันนั้นก็ถือว่าจะสงบบ่สงบ ญาติโยมเป๋นผู้ใจ๊ดุลพินิจวิจารณญาณนะ ความสงบกับความเดือดร้อนสองอย่างเนี่ยมันเป๋นความตุ๊กข์ เดือดร้อนตังหลายในโลกนี้ มูลเหตุมาจากร่างกายจิตใจ๋คนเฮามันเหมือนกั๋นนะ ครอบครัว หมู่บ้าน ตำบล อำเภอ จังหวัด ความสงบภายในจะเกิดขึ้นได้ก็อยู่ตี้จิตใจ๋ของเฮา ความสงบภายนอกจะเกิดขึ้นได้ก็ร่างกายเฮามีโรคภัยไข้เจ็บ บ้านเมืองสงบ มีโจรผู้ร้าย โลกสงบก็มีก๋านเบียดเบียนล้างผลาญนะ ปล้นฆ่าจี้ฟันบั่นแตงกั๋นนะ แย่งชิงโกลาหลซึ่งกั๋นและกั๋น อันนี้เป๋นต้น กฎธรรมดาว่าผลตังหลายย่อมไหลหลั่งถั่งเทมาแต่เหตุ เกิดมาแต่เหตุ ล้วนมีแต่เหตุเป๋นแดนเกิด เมื่อมีเหตุแล้วก็มีผล เว้นเหตุเสียแล้วผลก็บ่เกิดมี เหมือนดวงอาทิตย์สุดอุทัยส่องแสงแล้ว ความสว่างก็ปรากฏ ความมืดก็หายไป เมื่อดวงอาทิตย์อัสดงลับไปแล้ว ความมืดก็มาแตน สมดังตี้พุทธเจ้าตรัสว่า เย ธัมมา เหตุปัพพวา ธรรมทั้งหลายเหล่าใดเป๋นแดนเกิด พระตถาคตตรัสเหตุความดับของธรรมเหล่านั้น เมื่อกฎธรรมดามีอยู่เช่นนี้ ทุกสิ่งทุกอย่างในโลกจะหลีกเลี่ยงฝืนกฎธรรมดาบ่ได้ ต้องเป๋นไปต๋ามกฎนี้ แม้ความสงบก็เช่นเดียวกั๋น ย่อมเป๋นไปต๋ามกฎนี้ มีเหตุเป๋นแดนเกิด มิใช่เกิดขึ้นได้เองเป๋นต้น เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย บรรดาสรรพสิ่งในโลก ล้วนมีคู่เป๋นเครื่องแก้กั๋น มืดแล้วก็สว่าง ฮ้อนก็แล้วก็เย็น ตุ๊กข์ก็มีสุข โลภก็มีโกรธหลง มีธรรมะเป๋นเครื่องแก้กั๋นเหมือนกั๋น ความโลภมีสันโดษยินดีด้วยของตนเป๋นเครื่องแก้ ความโกรธมีเมตต๋า รักใคร่หวังดีต่อกั๋นเป๋นเครื่องแก้ ความหลงมีเหตุ มีปัญญาความรอบรู้ความจริงเป๋นเครื่องแก้ เมื่อแก้ความโลภ ความโกรธ ความหลงแล้ว ธรรมะเหล่านั้นก็นี้ได้แล้วก็ใจ๋ก็สงบ บ่วุ่นวาย สมดังตี้พุทธเจ้าตรัสว่า นัตถิสันติปรังสุขัง สุขอื่นยิ่งกว่าความสงบนั้นไม่มี ดังนี้ ญาติโยมสาธุชนท่านผู้ฟังทุกท่าน ค่ำวันนี้เป๋นค่ำของวันอังคาร เป๋นวันโกนตวยเนาะ เดือน 12 เหนือ ออก 7 ค่ำหรือขึ้น 7 ค่ำ พร่ำว่าเป๋นวันอังคาร สาธุชนท่านผู้ฟังทุกท่าน ตี้มีกุศลเจตนา อยู่ถ้าดาฟังน้ำธรรมกำสอน ส่วนแห่งรายก๋านเสียงธรรมก่อนหลับต๋า อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท อธิการสมภาร เจ้าอารามาธิปติ วัดจ๊างก๊ำ เวียงเวรุคามป่าซาง นครหริภุญชัยแก้วกว้าง แห่งนั้นจะได้น้อมนำเอาพระธรรมเตสนา เรื่องหมู่หินผูกตี้ 10 มาเตสนาหื้อญาติโยมฟังเป๋นลำดับ แล้วก็จะได้อธิบาย ค่ำคืนนี้อธิบายธรรมะจบแล้ว พักฉันน้ำฉันท่าเรียบร้อยก็จะได้อู้เรื่องเปรต เพราะเดือน 12 เป็ง จุจอดลอดเถิงเฮามาแถมบ่กี่วันตังหน้า แต่ก่อนตี้จะเดือน 12 เป็ง เดือน 12 เหนือ ออก 13 ค่ำ ญาติโยมมีเจตเจตนาใค่เป๋นเจ้าภาพ น้ำดื่ม 1,000 ขวด ก๋วยเตี๋ยว 1,000 ถ้วย และผ้าป่า 1,000 ก๋อง ผ้าป่ากองทอง กองเงิน กองเพชร กองเพชรกองละ 99 บาท กองทองกองละ 59 บาท กองเงินกองละ 29 บาท ปัจจัยจะได้รวบรวมไว้เป๋นสามส่วน ส่วนตี้นึ่ง บำรุงวิทยุคลื่น 104 วัดฝายหิน ซึ่งอาตมาภาพมีเจตนาบ่ได้เกี่ยวข้องกับสถานี มีความปรารถนาดีว่าสถานีมีค่าใจ๊จ่ายพอสมควรแต่ละเดือน เฮาฐานะตี้เป๋นผู้ฟัง และก็ผู้ปฏิบัติหน้าตี้เผยแผ่น้ำธรรมกำสอน ก็มีสิ่งใดสิ่งนึ่งตี้จะแสดงกตัญญูต่อสถานี ต้นไม้ใบหญ้า บ้านจองหอเฮือน วัดวาอาราม ป้อแม่ครูบาอาจ๋ารย์ พุทธศาสนาชาติประเทศ ต้องกตัญญูต่อท่านเหล่านั้น สิ่งเหล่านั้น แม้เป๋นสิ่งตี้เคลื่อนตี้บ่ได้ แต่เฮาอาศัยสิ่งเหล่านี้มาจ้วยกั๋นจักจวนจักจูง อาตมาภาพก็มีเจตนาว่าปี๋นึ่งก็บำรุงสถานีอย่างนึ่งเตื้อ ครั้งตี้นึ่งก็คือวันตี้ 31 สิงหา ปี๋แล้วนี่บ่ได้อู้กั๋นไว้ บ่ได้ตั้งโครงก๋านดำเนินชีวิตไว้ ปี๋นี้ก็จะทำบุญวันเกิด แล้วก็บำรุงสถานีไป ได้นักได้น้อยเฮาก็ว่า มี 10 บาทก็แบ่งสาม มี 100 บาทก็แบ่งสาม มี 10,000 บาทก็แบ่งสาม มี 100,000 บาทก็แบ่งสาม ส่วนตี้นึ่งบำรุงวิทยุ 104 วัดฝายหิน ส่วนตี้สองบำรุงหน่วยอบรมประชาชนประจ๋ำตำบลมะกอก ซึ่งจะได้จ้วยตุ๊เจ้าป่วย ละอ่อนบ่มีสตางค์เฮียนหนังสือ ไฟไหม้น้ำท่วม หน่วยอื่นๆ เปิ้นมีปัญหา อย่างวันตี้ตังแป้ตังน่านนี่เปิ้นมีประสบอุทกภัยเนาะ ก็ได้เจียดปัจจัยไปร่วมถวาย เพราะเข้ากลุ่มกับเปิ้น ประทีปธรรมของคลื่นต่างๆ อาตมาภาพในนามคลื่นพุทธธรรมนำสุข ก็จะได้ไปร่วม เพราะท่านอาจารย์ชัยนรินทร์เนาะ ท่านพระครูโสภณปริยัติ ผู้ช่วยเลขานุการรองเจ้าคณะจังหวัด วัดพระสิงห์ ได้ตักไลน์มาก็จะได้ไปร่วมกับเปิ้น นี่ก็เป๋นส่วนนึ่งตี้มีเจตนาตั้งไว้ และส่วนตี้สามก็บำรุงวัด วัดจ๊างก๊ำมีรายจ่ายตี้คงตี้ รายรับไม่คงตี้นะ รายจ่ายค่าไฟ รายจ่ายค่าอินเทอร์เน็ต รายจ่ายค่าบำรุงเลี้ยงดูน้องวัวน้องควาย ทุกอย่างคนเฮาต้องมีก๋านฮับ ต้องมีก๋านจ่ายไปต๋ามลำดับลำดา นิดหน่อย นิดหน่อย และก็รวมกั๋น 1 บวก 1 บวก 1 ก็เถิงล้านไปต๋ามลำดับ มันต้องมีบวก แล้วก็มันก็ต้องมีลบ แล้วก็มันก็ต้องมีคูณนะ บวกลบคูณหารบ่ได้นะ อันนี้เป๋นสิ่งตี้ทุกคนจะต้องมีจุด ส่วนสถานีวิทยุคลื่น 96 ก็ปรารถนาเอาไว้ว่าวันตี้ 25 มกรา 64 ก็จะได้ไปร่วมกับเปิ้นครบรอบสถานี วัดฝายหินนี่เปิ้นบ่ได้เรียกร้อง วัดดอยสุเทพเปิ้นก็บ่ได้เรียกร้อง แต่เฮาต้องมีจิตใต้สำนึกสำหรับ พระเจ้าพระสงฆ์ตี้เผยแผ่น้ำธรรมคำสอนส่วนนี้ เฮาต้านตังหลายบ่ได้อยู่คนเดียวในโลก เปิ้นฮ้องว่าอยู่คนเดียวสบายแต่ไม่สนุก อยู่ร่วมสองครองทุกข์ สนุกแต่ไม่สบาย คนเดียวเปิ้นก็บ่หื้ออยู่นะ สองคนเปิ้นก็บ่หื้ออยู่นะ เปิ้นหื้ออยู่ตวยกั๋นหลายๆ นะ แต่ก๋านเผยแผ่ธรรมพระพุทธเจ้าบ่หื้อไปตี้เดียวสองต๋น มันจั่งผิดหัวกั๋นเนาะ ขนาดป้อบ้านแม่บ้านสุมานอนตวยกั๋น บ้านเดียวกั๋น กิ๋นตวยกั๋น นอนตวยกั๋น เถียงกั๋นเนี่ย ขนาดสองคนนะ ร่วมหอร่วมโรงตวยกั๋น อันนี้ก็ยังผิดหัวกั๋น ก็เป๋นธรรมชาติ ถ้วยฟาดจ๊อน จ๊อนฟาดถ้วย กระทบกระทั่ง กระแทกแดกดัน กระแนะกระแหนกั๋นเป๋นลำดับ อันนี้เป๋นธรรมชาติ ตี้เฮาต้านตังหลายเข้าใจ๋กั๋นดี จ้วยกั๋นประคับประคองกั๋นไป เพราะฉะนั้นคืนวันตี้ 31 สิงหา ต้านใดมีศรัทธา มีปสาทะ ใค่มากิ๋นมาตาน เป๋นเจ้าภาพสังฆทาน ชุดละ 500 เป๋นเจ้าภาพน้ำดื่ม เป๋นเจ้าภาพผ้าป่า จะต๋ำน้ำพริกมาก็ได้เนาะ ต้องก๋านน้ำพริกทุกชนิด น้ำพริกป๋า น้ำพริกตาแดง ผักลวก น้ำพริกฮ้า บะเขือส้ม จี่ผักลวก น้ำพริกอี่เก๋ น้ำพริกเห็ดลมเนาะ น้ำพริกแมงดาเนี่ย แล้วแต่ตี้ต้านตังหลายหา น้ำพริกบะเขือส้ม น้ำพริกอ่อง หรือน้ำพริกจี๊นเนาะ ต้มจืด แกงเผ็ด แกงเขียวหวาน ห่อนึ่ง ขนมจ๊อก ได้หมด เอาไปเลี้ยงเพล มีตวยกั๋นห้าโต๊ะนะ ผลหมากรากไม้ก็ได้ แต่เจ๊านี่ขอได้หลายคนนะ ผัดผักรวมนึ่งตี้ น้ำพริกเห็ดลม เป๋นตี้ตี้สอง แล้วก็น้ำพริกกะปิ เป๋นแห่งตี้สาม ได้สามอย่างละ โต๊ะนึ่งก็มีเก้าอี้หกตั๋ว หกรูปเนาะ ถวายภัตตาหารเพล ส่วนบะก๋วยเตี๋ยวนี่ก็โยมปี้เปิ้นเกยส่งพริกมาหื้อ โยมป้าเปิ้นเกยส่งกระเทียมมาหื้อ วันนี้ก็หื้อโยมละอ่อนตี้มาจ้วยงาน แกะหอมเตียมนะ แกะควันพริก พริกแห้งออก วันพูกนี่ก็จะเริ่มโม่ละ โม่แล้วก็จะต๋ำ ก๋วยเตี๋ยวเปิ้นมีพริกกะเหรี่ยงเนาะ แต่เฮามีพริกตี้เฮาบ่ได้โม่ เฮาต๋ำเอา ต๋ำเอาหื้อมันได้ แล้วใส่นักก็บ่ได้เผ็ดนะ อันนี้ก็ถือว่าทำได้ ญาติโยมทำได้ไปเรื่อยๆ ทำหื้อมันถูกต๋ามกรรมวิธีก๋วยเตี๋ยวเนาะ จี๊นมันบ่เต้าใด แต่น้ำมันร้ายนะ อย่างเปิ้นว่านั่นแหละ ก็ตั้งใจ๋จะเอาเลี้ยงญาติโยมตี้มา เพราะฉะนั้นใผตี้ได้ยินคลื่น 104 นี่ปากั๋นมาเนาะ ดอยสะเก็ด สันทราย แม่ออน แม่ริม หางดง สันป่าตองเนาะ แม่วาง สะเมิงก็ได้ บ้านทา ทาเหนือ ทาใต้ ปี้น้องทาเหนือ ปี้น้องดอยสะเก็ด ตี้ฟังรายก๋านนี้ก็มา เฮามากั๋นเตื้อนึ่งเนาะ ปี๋ละนึ่งเตื้อบ่ดายก็ปากั๋นมาเนาะ จะไปลืม จะไปละ มาจ้วยกั๋น วิทยุ 104 เปิ้นก็จะมาถ่ายทอดเหมือนกั๋นเนาะ ตังเมื่อวันต๋อนเจ๊าช่วงนึ่ง และต๋อนแลง นิมนต์ต้านอาจ๋ารย์พระมหาดวงจันทร์วัดปันแหวน รองเจ้าคณะอำเภอแม่แจ่ม จะได้มาเตสน์เตสนา ญาติโยมหื้อฟังเนาะ คืนวันตี้ 31 มีตึงหลายๆ อย่างหื้อญาติโยมได้ฟัง ฟังกั๋นไปต๋ามลำดับ ช่วงนี้ก็ตั้งอกตั้งใจ๋ฟังน้ำฟังธรรมก่อนเนาะ หมู่หินผูกตี้ 10 นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ดูราต้านป้อออกศรัทธา อุปาสกะ อุปาสิกาตังหลาย ตึงญิงตึงจาย ละลำแล้วแถวเฒ่า มีศรัทธาทายกทายิกา ผู้ตั้งโสดาปราสาท ฟังน้ำธรรมเตสนา หมู่หินผูกตี้ 10 ตั้งวิทยุเพื่อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ วัดฝายหิน ตำบลสุเทพ อำเภอเมืองเจียงใหม่ นครพิงค์ แก้วกว้าง ต๋นตั๋วแห่งเฮา อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโต เจ้าอาวาสวัดช้างคำ ประธานหน่วยอบรมประชาชนตำบลมะกอก เวียงเวรุคาม ป่าซาง หริภุญชัย แก้วกว้าง ตี๋นพระพุทธบาทตากผ้าแห่งนั้น น้อมธรรมเตสนา จักจี้ไขบอกเล่าจา โดยเจ้าปรมจารี ได้ตุ๊กขีโศกไหม้ ร้องร่ำไห้วิงวอน นอนเหนือดินบ่มีสาด อดกั้นอดอยากข้าวน้ำและอาหาร ยินตุ๊กข์ผานนักแก่ ไห้หาป้อหาแม่ปี้จายเดียว ตกข่าวเปลวตุ๊กข์ใหญ่ นอนร้องร่ำไห้กำผานว่านั้นแลนา อันว่าเจ้าขัตติยาวงศาผ่านแผ้ว กั๋นรุ่งแจ้งแล้วก็บ่หันน้องป้อคืนมา เจ้าก็ไคกา ลงจากผาสาท ค้อนวายคาดกับต๋น ขึ้นขี่รถมงคลกลับกว่า เถิงต้าน้ำคงคา เสกคาถามนต์เป่าค้อนวายเล่าสามตี้ ยกขึ้นตี๋ฟาดซ้ำยังแม่น้ำคงคา สัตว์นานาในน้ำมาจุก้ำจุปาย ยอหัวถวายน้อมไหว้ เจ้าต๋นแก้วก็ไขจาว่า ดูราสัตว์น้อยใหญ่มวลหมู่ อันอยู่น้ำคงคา ในวันวาล่วงแล้ว สูยังหันน้องแก้วกูจา จุ่งไขจามาถ้วนถี่ หื้อฮู้ตี้สัจจังแด่เตอ ตี้นั้นสัตว์ในน้ำถ้วนหน้าก็ตอบเจ้าฟ้าขัตติยวงศาว่า ข้าแด่เจ้าตี้ไหว้ ตูข้าบ่ได้หันน้องเจ้าดีหลี จุ่งผานีผายโผด อนุญาตโต้ษแก่หมู่เฮาเหล่าเจ้าข้า หื้อป๊นจากตางมรณะแด่เต๊อะ ว่าอั้นแล้ว เจ้าก็เอาค้อนวายจี้กว่า สัตว์อยู่ป่าดงดอน เขาก็จรมาจุนา คือว่าจ๊างม้าราชสีห์ ตังเสือหมีจะนีบ่างก้าง แล้วเจ้าก็เจียรจา ว่า ดูราสัตว์ตังหลายในป่า สูยังว่าใผหันต๋นจอมธรรมน้องแก้วต๋น มาเตียวแอ่วตางดงจะลือ ว่าอั้นแล้วสัตว์ในดงถ้วนหน้าก็ตอบเจ้าฟ้าองค์คำว่า บ่ตันหันน้องเจ้าอันเตียวไต่เต้ามาดงจะแลนา เจ้าขัตติยวงศาหน่อเนาก็เอาค้อนควักไขว่ในอากาศ นกตังหลายหากก็บินมา คือนกงวงงา ตั๋วองอาจหัสดี หากบินสูง นกยูงกาละเวกต่างเอาก๋านรีบบินมา เจ้าก็เจียรจาดีดอยว่า ดูรานกใหญ่น้อยนานา อันบินบนไปมาในอากาศ หรือหากิ๋นอาศัยในดงตัน สูยังหันน้องข้า คือเจ้าหน่อลาปรมจารีจะลือ ว่าอั้น ตี้นั้นนกนานาน้อยใหญ่ก็ขาบไหว้วันตาว่า วันวานี้เล่าได้ยินเจ้าบินบนไปสู่หนเมืองสังกัสสบุรี ผู้ข้าบอกต๋ามมีแลนา ตี้นั้นอันว่านกนานาผู้ฮักษาอากาศแห่งนางนาฏลิลัวแดง ก็ทูลแจ้งว่าก้าหันสินนามานหน่อพระเจ้ายอดขัตติยวงศา เจ้าก็ถามกาเฒ่าว่า ดูรากาเฒ่าเหย มึงยังหันน้องเนากูก่อจา ว่าอั้น ตี้นั้นกาก็ขาบไหว้ว่า ข้าแด่พระบาทไท้ราชา บัดนี้พญาสังกัสสนคร เอาน้องพระภูธรใส่คอก จักต๋ายหรือยังก็ไปฮู้ ขอข้าเจ้าตี้ไหว้ จุ่งไปปันแด่เต๊อะ กันฮู้แล้วต๋นแก้วก็เลียวหลังมาเถิงยังผาสาท ก็หื้ออามาตย์ตี้ของคนไหล่นองจูก้ำมา ก้ำจุคนเต๊าก็นำพลออกนา จ๊างเสิกกาใส่ไว ม้าอาจาไนยหีแห้น หีแห้นโยธาแล่นเป๋นสาย เสนาหลายอ่านอ่าง ข้ามต้าตางดงนา กันเสนาไปฮอด เวียงแก้วยอดสังกัสสบุรี นาลงจากหัตถีจ๊างแก้ว เต๊าต๋นแก้วก็ เจ้าต๋นแก้วก็นำพลต่อหน้า เต๊าต๋นแก้วก็ขึ้นสู่หอขวาง ถามนางไกรสรดอกไม้ ว่าน้องหน่อไท้กูไปไหน คนใดมัดเอาใส่คอกจุ่งบอก ต๋ามมีมาแด่เต๊อะ ว่าอั้น เมื่อนั้นนางไกรสรดอกไม้ก็คุกเข่าไหว้เจียรจา ว่าข้าแด่มหาราชะเจ้า ข้าน้องเนาขอเล่า ต๋ามมีวันหัวตี้แต่ก่อน ก็บ่ห่อนเพ็ญสัง ตั้งแต่แม่เก็บข้ามาสนส่อ อุบายล่อเจียรจา เจ้าพญาต๋นป้อ ก็หื้อพวกข้าคนหลายหลากมามัดลากเจ้าใส่คอกขัง ก็มีหั้นแลนา เมื่อนั้นเจ้าขัตติยาวงศาก็ต๋ามแถมเล่าว่า แม่เก็บเจ้านั้นลุกตี้ใดมา คนปาลาต่างเต๊า หรือว่าเป๋นข้าเต๊า เกิดในเมืองนั้นจา เมื่อนั้นนางไกรสรดอกไม้ก็ขาบไหว้เจ้าขัตติยาวงศาว่า เปิ้นหลงเมืองมาต่างตะต่างดาว เป๋นเมียน้อยเต๊า เป๋นเมียน้อยเต๊าพาราณสี มันบ่ดีมีโต้ษใหญ่ เต๊าก็เอาใส่แปไล ฝูงคนในอามาตย์ เอาไปอาบน้ำคงคา นางลอยมาปะใส่ จึงเอามาหื้อป้อไท้ราชา พระปิตาเจ้าฟ้าก็หื้อมาเป๋นแม่นมข้าดีหลีตี้นั้นนา เจ้าขัตติยวงศาหน่อลาก็ฮู้ว่าเป๋นแม่น้า จื้อว่านางกาไว ยินเจ็บใจ๋บ่แล้วก็ลงจากผาสาทแก้วเตียวไปเถิงเติงใน น้องเนาตี้เป๋นเก่าใส่คอกขัง เอาค้อนหวายคำมาฟาดเจือกมัดขาดลุยลาย อุ้มเอาจายน้องไท้ ร้องร่ำไห้ซึ่งกั๋นไปมา เจ้าขัตติยวงศาก็โกธาโขดกล้า ฮ้องเอาพวกข้าคนไป เถิงเติงในปราสาทแห่งนางบาปกาไว มันหนีไปบ่ได้ เยียะนาบีไห้โศกา เจ้าขัตติยวงศา ปี้เก๊าก็บอกแก่เจ้าปรมะราชาลีว่านางนี้นา เป๋นแม่น้าเฮาราแต่ก่อน เฮาสองน้อยอ่อนตกคงคา มีเหตุนางนี้นา มาสนมาส่อกำบ่ามี แป๋งใส่กำบ่าใหญ่ แป๋งเอาต่อป้อพญาเจ้า จึงเอาเฮาใส่แปไล ส่องใส่ใจ๋ปี้น้อง หกสู่ห้องเถิงตั๋ว กำผมหัวจักจักลากลาก ค้อนแสฟาดหลายตี้ สุมาเต๊อะขี้ปอไหลเบิกบาก แล้วก็ลากลงไปเถิงตี๋นขั้นไดผาสาท แผ่นดินบ่อาจจักอยู่ได้ เยาะย่องไว้สะหลูบเอานางไปก็มีแลนา เมื่อนั้นขัตติยวงศาสองปี้น้องซ้ำร้องเอาพวกคนหาญแล่นแสนสารถือดาบ เลื่อมมาบมาบต่อต๋าขึ้นสู่ป้อ ขึ้นสู่หอพญาหน่อเต๊า พวกฮ้องแฮ้วเล่นนาจอมหลัง สององค์คำปี้น้องก็เข้าสู่ห้องพระราชา จักผมมาตื้นลากเต๊าก็เต้าตากนอนหงาย เอาค้อนหวายตี๋ฟาด ว่ามึงนี่ขนาบน้องจายกู กูบ่อินดูจักฆ่า หื้อคว่ำหน้าสู่มรณาจะแลนา เมื่อนั้นพญาสังกัสสะต๋นใหญ่ ก็ยอมือไหว้เจียรจ๋าว่าข้าปอขอ ว่าขอปงโตสาโต้ษข้า อย่าหื้อคว่ำหน้าสู่มรณา ข้าจักยกปาลาเมืองใหญ่กับนางดอกไม้เกสร ไกรสรหื้อพระภูธรต้านเต๊า หื้อปราบดาวเสวยเมืองจะแลนา ว่าอั้นสู่ใจ๋ใจ๋ก็มีหั้นแลนา อันว่าเจ้าขัตติยวงศา อนุญาตบ่ฆ่าขาดตังเต๊าธิราชราชา หื้อพญาสังกัสสะนคร ต๋นยศใหญ่ก็จึงแต่งใจ๊เสนา หื้อตกแต่งดายังโภชนะอาหาร เหลือแหล่หื้อแก่สองจายตังเสนาหลายมวลมาก ตุ๊กผู้หากยินดีเต๊าก็มี เต๊าก็หื้อตี้นันตะ เต๊าก็หื้อตี้นันตะเภรีปกเป่า หื้อฮู้ข่าวตึงเมือง คนนั้นเนืองสอดเล่นหกดีดเต้นไปมา คนไหลมาจุผู้ เขาหากอู้เซ็งกั๋นได้ 3 วันมาฮอดแล้ว เต๊าหน่อแก้ว สังกัสสะนครก็อภิเษกนางไกรสรดอกไม้กับเจ้าหน่อไท้ ปรมจารีต๋นบุญมีใหญ่กว้าง หื้อเป๋นเจ้าจ๊างป่าปาลา ก็มีหั้นแลนา อันว่าเจ้าขัตติยวงศาต๋นปี้ ก็มีใจ๋คลี่จมบานอยู่สำราญในห้องประเทศต้องสังกัสสะนคร พระภูธรปี้เจ้าก็ลาน้องเนาและพญาก็เอาเสนา ปิ๊กปอกออกจากสังกัสสะนคร ลำดับคราวนอนยั้งจอดต่อเต้ารอดมัทธราชบุรี ก็มีหั้นแลนา ลำดับนั้นไปปายนา อันว่าเจ้ายอดฟ้าปรมจารี อยู่กับเตวีดอกไม้นับว่าได้ 3 ปี๋ บ่มีภัยถูกต้อง บ่เดือดร้อนโศกา อันว่าพญาต๋นป้อก็มากึ๊ดต่อกำลังว่าสององค์คำปี้น้องเอาค้อนฟาดตี๋ ตี๋มัน เจ้าก็จังลูกเขยใหญ่ เจ้าก็จังลูกเขยใหม่หื้อเจ้าหน่อไท้ปรมจารี ยังมีวันนึ่งไส้เต้าต๋นใหญ่ปิดต๋าก็เรียกเสนามาเฝ้า แล้วไขเล่าเจียรจาว่าแต่หลังมาเมื่อก่อนสองน้อยอ่อนตี๋กู กำหัวกูตื้นตื้นยากยากลากลากถูถู กูนี่หากรอดต๋าย บุญดีอายไพร่ฟ้า กันกูบ่ได้ฆ่าหื้อมันต๋ายเตี้ยงบ่หายเคืองโขดแต๊แลนา ตี้นั้นนางทาสีคนใจ๊ได้ยินเต้าไท้เจียรจาก็ลักลีลา ไปสู่ยังตี้อยู่นางไกรสรกับพระภูธรหน่อแก้วขาบไหว้แล้วไขจา ว่าข้าแด่มหาราชเจ้าต๋นนั่งเก๊าพระจา บัดนี้นาพญาต๋นป้อมากึ๊ดต่อกำหลังว่าสององค์คำปี้กับน้องเอาค้อนฟาดบุบตี๋ต๋นเต้ามีโขดใหญ่ขอดกำไว้ละลวงลาย ว่าจักฆ่าหื้อต๋ายเมี้ยนจาด ขอเต้าธิราชอย่าลาสาแด่เต๊อะ ว่าอั้นหน่อโพธิสัตว์เจ้ากับนางหน่อเนาเตวีก็ยินดีขนาด เอาคำ 10 บาทปั๋นไป แหวนคำใส่วงใหญ่ หื้อเสื้อผ้าใหม่ผืนดี ปั๋นนางทาสีคนใจ๊ เปื้อหื้อได้เป๋นเครื่องโถมนากุล ก็มีแล เมื่อนั้นโพธิสัตว์เจ้าก็จ๋ากับนางหน่อเนา ใส่ใจ๋ว่าเฮาอยู่นานไปยินยาก ภัยยะหากมีหลาย ควรผันผายจากห้อง ไปสู่ห้องต้องปาราณสี ไปสืบบุรีเอกอ้าง ไปเป๋นเจ้าจ๊างนั่งหอคำกาควรจะแล ว่าอั้นแล้วก็หื้อนางแก้วไกรสรเก็บครัวนอนและเครื่องเต๊า เป๋นต้นว่าม้าวใส่แขน แหวนใส่กอย สร้อยสังวาล เครื่องครัวคานวิเศษ สบายเตศไหมคำ แล้วก็ยอมือตำใส่เกลาไหว้เทพเจ้า ฮักษาหอสองสอปอปี้น้องก็ลงจากห้องเถิงหมู่ อุ้มนางบุญจูขึ้นขี่แล้วกล่าวจี้ไขจาว่า ดูราหมูหิน เป๋นเจ้าเหย จุ่งก่อน จุ่งก้อนไต่เต้าบินไป หื้อแวดเวียงใจ๋สามรอบ จึงจักออกเต๊อะเนอ ว่าอั้นแล้วต๋นแก้ว ก็เอาค้อนหวายมาฟาด ทวนขนาดสามกำ เป๋นหมู่ดำบินกว่า เสียงดังอืออาอืดอึง ตังคนตังเมืองแหงนผ่อ ออกปากล่อเจียรจา หน่อพระพุทธาต๋นองอาจ อยู่อากาศปายบน จักสั่งยังพญาต๋นป้อ ก็เอิ้นปากล่อลงมาว่า ข้าแด่มหาราชเจ้า ข้าลูกเต้าจักไป เหตุห่อใจ๋บิดเบี่ยง จักความเหงี่ยงเต็งต๋น ข้ากั๋วฝนและแดดไหม้ มาอยู่ใต้ร่มไม้ใบใด ข้ามาอยู่ใต้ร่มไม้ใด ไม้นั้นไหวใบหล่น ข้าจึงล่นลาหนี จักไปสู่ปาราณสีเมืองใหญ่ เป๋นเต๊าไท้สืบแตนเมือง ขออย่าเคืองโขดข้า อันจักพรากนาลาไปนี้แลนา กันว่าแล้ว ต๋นแก้วก็ขึ้นขี่หมู่หินบินไปไวขนาด ข้ามอากาศกงกา ว่าจักเมืองหาปี้หน่อเนา ว่าเป๋นเจ้าอยู่มัทธราชเวียงใจ๋ ต๋าวันใสลวดค่ำจักตกต่ำยามแลง สองปิ๊งแป๊งบ่ฮู้ ว่าเป๋นตี้อยู่ ยักษ์พายดงจึงลง ยั้งจอดในห้องยอดศาลาตี้นั้นนา อาฬวกะยักษ์ปู่เฒ่า แอ่วไต่เต้ามาหันยังสองจอมธรรมตึงกู้ เอากั๋นอยู่ในหอ ยักษ์ยอคอย่องเข้าแล้วก็เป่าด้วยคาถา สองโสภาหน่อแก้ว ก็ม้อยหลับไปแล้วเหมือนต๋าย ยักษ์ผีพายปู่เฒ่า ก็อุ้มเอานางหน่อเนากับค้อนหวายเจ้าตวยไปหกขึ้นในอากาศ ไปสู่ปราสาทนาแห่งลูกญิงมัน คือนางดอกคำงามยิ่งย้อย แล้วก็วางนางนาฏน้อยลงก๋างหอว่า ดูราสอปอลูกแก้ว บัดนี้ป้อก็นำมาแล้วยังคนใจ๊แห่งมึงนาง เอาไว้ต่างตี๋นต่างมือต่างนี้เล่า หากงามดีจะแลนา ว่าอั้นแล้วก็เอาคาถามนต์เล่า นางหน่อเนาก็ได้สติตื่นฟื้นขึ้นมา หันนางโสภาหน่อเนา กับยักษ์เฒ่าต๋าใส นางตกใจ๋ก็ร้องร่ำไห้ ว่าพระหน่อไท้ผัวขวัญต๋ายหรือยัง ไปฮู้รอยยักษ์ปู่เฒ่าเอากิ๋นพระนรินทร์ยอดฟ้า หายภาคหน้าหนใด ยักษ์จัญไรบาปกล้าลักเอาข้ามาป่อยในดง ขอพระองค์ปิ่นเกล้าจุ่งปอกเต๊ามาหานางแด่เต๊อะ ว่าอั้นอยู่ใจ๋ๆ ก็มีหั้นแลนา เมื่อนางดอกไม้คำแดง มีก้าแปงตี้ถ้อยจา ซึ่งนางนาฏน้อยคนงาม ว่าดูรานางน้องเนา อย่าได้เศร้าโศกา อย่ากั๋วยักษ์มากั้นกาบ อันว่าผัวน้องนาฏหนีหาย กั๋นบ่ต๋ายภาคข้าง ก็ล่างว่าจักได้หันวันนึ่งดีหลี กั๋นว่านางประภาวดี ตั๋วคนดีเล่าก็หากเป๋นลูกเจ้าพญาปาราณสี ป้อยักษ์ไปลักเอาหนีมาไว้ นับว่าได้ 6 ปี๋มา ข้าจักฮักษาแหนเจ้า บ่หื้อโศกเศร้าก๋านใดๆ แลนา โพธิสัตโต พระพุทธเจ้า จิตั๋ว ส่วนว่าโพธิสัตว์เจ้าต๋นผ่านแผ้ว ตื่นขึ้นมาแล้วก็บ่หันนาง ค้อนหวายคำก็หายกว่า เจ้าก็ตกคะป๋านักหนา น้ำต๋าอาบหน้าไห้ปั่นบ้าเร่รนแล้วเหว เหลียวหนใดก็จอย บ่หันนางนาฏน้อย ไกรสรละตี้นอนไว้เปล่า พระหน่อเนาก็เซาะสอดไปมา เถิงศาลาตี้เก่าก็หันรอยยักษ์เฒ่าพงดง ก็ยิ่งทะนงโศกไหม้ร้องร่ำไห้วอนคางว่า โอ้ยหน่อนางดอกไม้ ยักษ์บาปใบ้บาไปสู่หนใดบ่แจ้ง กูจักแต่งขับหาเอานางมาหื้อได้ เจ้าหน่อไท้ ก็คืนขี่หลังหมู เอามือถูตี๋ต่อยหมูก็ก้อยบินไป จ๊าเหลือใจ๋ จ๊าเหลือใจ๋ขนาด มอกลวาดปายใบไม้ลมจอย เถิงปายดอยตี้นึ่ง กว้างละลื่นดีหลี ใบบ่มีสักต้น หญ้าบ่โป่งสักใบ หมูก็ไปบ่ได้ ใจ๋ขาดไม้บ่ดิน บ่เดินเตียว เจ้าต๋าเขียวตกยาก ยินลำบากนักหนา ก็ลีลาไปทิศตะวันออก ข้ามดอยขอกหินผา อันว่าเตวดาฮักษาป่าไม้ ก็เอากวยมาไว้ตี้ตางเตียว เจ้าต๋นเดียวเตียวฮอด สายต๋าสอดเล็งหัน ก็บิดชันตางเข้า แล้วก็ไต่เต้าเตียวไปมา ต๋ามวิสัยป่าใหญ่ ลัดคุ้มไม้นามนา หมู่เตวดาก็มาบันดลนำเจ้า เปื้อหื้อได้หันหน่อเนาดอกเปาแดง ก็มีหั้นแลนา กั๋นเจ้าต๋าเขียวไปใจ๋ๆ บ่ขาด ก็หันใส่ผาสาทเจียงคาน รัศมีงามยิ่งย้อย เจ้าก็ก้อยเตียวไป ยามตะวันใสย้อนหย่อนฮอย หมู่นกน้อยจับกอน พระภูธรหน่อเนาก็เข้าไปฮอดตี๋นหอ กล่าวกำขอจะใจ๋ว่า ดูรานางนาฏไท้คนงาม ยามนี้นาตะวันตกดาต่ำค่ำลงไป จักตกล่ำลับไปแล้ว ปี้จักขวากว่าตางใดก็บ่ฮอด ขอยั้งจอดเอาแฮง กับนางแปงหน่อแก้ว กันแจ้งแล้วก็จักไปจะแลนา ตี้นั้นนางนาฏน้อยก็ตอบถ้อยจาเหลียว ว่าเจ้าคนเดียวเตียวกว่าเข้าป่าไม้ดงนา เข้าป่าไม้ดงนา มีประโยชนาอันใดจุ่งกล่าวหื้อฮู้ข่าวต๋ามมีแด่เต๊อะ ว่าอั้นมีเนื้อนั้นโพธิสัตว์เจ้า ก็ใค่เล่าต๋ามมีหื้อยอดนารีนาฏไท้ได้จู้ ได้ฮู้จุอันอัน ตี้นั้นนางดอกเปาแดงงามอาจก็ว่าตะวาดเจียรจา ว่าข้าแด่ปี้เป๋นเจ้า ข้าน้องเนาคู่คนเดียว มีจายเดียวมาอยู่ไก๋ แม่นคนใบ้ก็เตียนขวัญ คนดีหันก็ซ้ำฮ้าย ขอจุ่งย้ายขดหนีไปนอนกับฤๅษีป้อข้า อันอยู่ภาวนาตี้ศาลาปู๊นแด่เต๊อะ ว่าอั้นเมื่อนั้นหนอโพธิญาณ ก็ตอบกำนางหนุ่มน้อยว่า ดูรานางยอดซอยคนงาม ปี้บ่เกยนอนอารามกับตุ๊เจ้า กั๋วต้านเล่าเตียนขวัญ ว่ามันเป๋นคนกิ๋นขี้ซาก ปี้นี้หากยินละอายแต๊แลนา ตี้นั้นจิตนางก็ไหวนา ใจ๋นางก็สั่น อกเต้นลั่นดังแฮง นางดอกเปาแดงก็กึ๊ดสอดว่า จายนี้รอยเป๋นยอดเวรกูจะแลนา กันกึ๊ดดังนี้แล้วนางแก้ว ก็อธิษฐานยอมือสานใส่เกล้าไหว้หมู่เจ้าเตวดา ว่ากันจายนี้นามาเถิงรอด มายั้งจอดตี้หน้าหอคำ แม่นเป๋นตั๋วกำญาติแล้ว ขอยอดผาสาทแก้วน้อมลงจูแด่เต๊อะ กันนางอธิษฐานดังนี้แล้ว ยอดผาสาทแก้วก็น้อมลงมาฮับเอากษัตริย์ธาราธิราชเข้าสู่ผาสาทหอคำ ก็มีหั้นแลนา กันเถิงวันรุ่นรุ่งเจ๊า สองหน่อเนาบุญมี ก็เข้าไปหาฤๅษีป้อไท้ นบกราบไหว้เจียรจาว่า ข้าแด่พระฤๅษีป้อเจ้า ข้าลูกเต้าขอสูมา ขออย่าโกธาเคืองโขด จุ่งงดโต้ษแก่สองเฮาแด่เต๊อะ ว่าอั้น ตี้นั้นพระฤๅษีต๋นป้อ พิจารณาต่อภายหลังก็ฮู้ว่าสององค์คำหน่อไท้ เขาหากได้ร่วมสร้างตางตาน หน้าบุญคานนำฮอด จึงได้จอดเถิงกั๋น พระฤๅษีก็ปั๋นปอนหื้อแก่เจ้า สองหน่อเนาก็ฮับปอนงาม ก็มีวันนั้นแหละนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าห้องเหตุหมู่หินผูกถ้วน 10 ก็บังคมสมเร็จเสียเต้าอี้ก่อนแล ญาติโยมสาธุชนท่านผู้ฟังตังหลาย พระธรรมเตสนาทำนองธรรมวัตรปื๊นบ้านล้านนา อาตมาภาพพระมหาประสิทธิ์ธรรมาภินันโท ได้เตสน์ได้เตสนาหื้อญาติโยมได้ฟัง เป๋นลำดับลำดามาเถิงผูกถ้วน 10 ผูกนี้ก็ลำดับลำดามาเถิงว่าเจ้าปรมจารีได้ตุ๊กขีโศกไหม้ ร้องร่ำไห้วิงวอน ถูกเขายับเขามัดเขาลากไปอยู่ในคอก ตกเป๋นข่าวใหญ่ ร้องร่ำไห้กำผานว่า ข้านี้จะได้ต๋ายเหียตี้นี่เหียละก้า ก็เลยสัจจะอธิษฐานหาปี้ผู้เป๋นเก๊า ถามไปถามมาปี้ก็ไปเซาะหาว่าน้องตั๋วนั้นหายไปตางใด บางทีบางครั้งก็เนาะ นึกว่า เอ๊ะ ขัตติยวงศาผันแผ้ว รุ่งแจ้งแล้วบ่หันน้องปิ๊กมา เจ้าก็ไปลงจากปราสาทค่อนหวาย เซาะหาน้อง ด้วยก๋านสัจจะอธิษฐานเป่าเสกหวาย ไปตังน้ำ ถามป๋า ป๋าก็บ่ฮู้ ถามนก ถามอันสัตว์ป่านานาก็บ่หัน แต่ว่ามีก๋าหัน ว่าเจ้านั้นปุ้นถูกยับไป ไปเซาะหาเต๊อะ จะเป๋นจาใดบ่ฮู้ ลองเซาะไปหาเต๊อะ ไปถามสัตว์ป่านานา อยู่ดงบาก็เปิ้นก็บ่หันกั๋น ในตี้สุดก็ไปเจอก๋า ถามก๋าเฒ่าว่า หันน้องเฮาก่อ น้องเฮามาตางแพร่พ่องก่อ มาเตียวมาจ๋อน เดิน ปุ้น หันพญาสังกัสสะนคร เอาน้องเจ้าน่ะไขใส่คอกขัง ต๋ายก็ว่ายังก็บ่ฮู้ ลองไปเซาะหาลอ นี่นะ อ้ายก็เลยไปเซาะหาขี่จ๊างม้า ไปเซาะหาตี้เมืองสังกัสสะนบุรี ลงจากคอจ๊างแล้วขึ้นสู่หอขวาง ไปถามนางไกรสร ลูกของพญาสังกัสสะว่า น้องไท้ น้องข้ามีไหนเหีย ใผมัดไปตางใด อ๋อ ป้อข้าเอาไปใส่คอกไว้ก้า ลองไปถามลอ ว่าแม่ข้าเนี่ยโสนส่อนางก๋าไว อันขัตติยวงศาก็ว่านางก๋าไวคนเนี่ย นางคนเนี่ยมันจื้อ มาลุกตางใดมา อ๋อ ปู๊นไหลน้ำมากับป้อข้าเจ้าพญา บรรดาเสนาอามาตย์ก็หันว่า เออ เซาะมาหื้อแม่ป้อข้าได้เป๋นคนเอามาเป๋นแนบข้าง กู้ข้างป้อข้า เออ นางคนนี้มันเป๋นแม่น้าข้านี่ จื้อนางก๋าไวเนาะ ก็เลยไปลงปราสาทไปหาแล้ว เอาเข้าเอาไปเอามาก็มัดยางตั๋วนั้นฟาดฟาดตี๋ตี๋ ว่าเจ้านะ เจ้าขัตติยะก็โขด ฮ้องเอาคนพวกข้าไปเถิงในปราสาท นางบาปก๋าไวมันหนีไปบ่ได้ เนี่ยนาบีไฮโศกาขัตติยวงศา ก็ลากลากลงไปหื้อสู่ปราสาท ในตี้สุดแผ่นดินก็เยาะย่องไว้ ก็แผ่นดินสลูปไปเอานาง ต๊าวพญานี่ก็เหมือนกั๋น อยู่ตวยกั๋นบ่ต๋ามเหนือต๋ามใต้ เยียะหื้อน้องข้า ก็เลยจะฆ่า พญาก็ขอจีวิตเอาไว้ ว่าข้าขอเต๊อะอย่างอั้นอย่างอี้ ก็เลยตี๋ก๋องฮ้องป่าวว่า ฮู้ว่าเดี๋ยวเนี้ย ข้าจะปั๋นเมืองหื้อเจ้าปรมจารีครอง เออ นะ พญาตั๋วนี้ก็บ่ดีแต๊เมาะ สัจจะอธิษฐานว่า นี่แม่มันเกยเยียะหื้อกูไกเนาะ กูจึงม้ำมึกไว้เนี่ย สักวันกูจะฆ่า เออ ซ้ำไปว่าเสียงดังไปหน้อย นางทาสีก็ไปอู้หื้อพญาขัตติยวงศา เจ้าพญาพระขัตติยวงศาฮู้ว่าอาจจะถูกฆ่า ก็เลยไปบอกหื้อเจ้าปรมจารีกับเตวีว่า ระวังเน่อ มันโขดอยู่นะพญาเฒ่านี่นะ เออ ระวังเนื้อระวังตั๋วไว้เน่อ อย่างอั้นอย่างอี้ ก็เลยว่า เออ บ่ไหวละ อยู่นี่บ่ได้ละ ต้องหาตางขยับขยายไปเต๊อะ ไปตางหน้า อยู่นี่มันเป๋นภัย อยู่กับ เปิ้นฮ้องว่าอยู่กับก๋องไฟ ไฟมันจะไหม้เฮาวันใดวันนึ่ง ในตี้สุดก็ปากั๋นเก็บสร้อยใส่แขน แหวนใส่ข้อ แหวนใส่คอ เอาไว้ สร้อยใส่คอ แหวนใส่นิ้ว ข้อสร้อยสังวาล เครื่องครัววิเศษ ใส่ใบเทศ ใบหนา ใบคำ ก็ยอมือตำไว้เก้าใส่เก้า แล้วไหว้เทพเจ้าฮักษาหอสอง ก็ขี่หมูหินขึ้นบินวนโอวกาศ บอกกล่าวเต้าพญา ข้าไปก่อนเน่อ ปากั๋นอยู่ไปเต๊อะ ข้าอยู่ไปก็อันตราย ข้านึกว่าต้นไม้ใบนี้มันจะหื้อฮ่มหื้อเงา เออ ต้นไม้บ่มีใบเหีย ข้าจึงลาหนีไปก่อนเน่อ อันเป๋นเจ้ามัทราชเวียงใจ๋ไปอยู่ตางหน้า ข้าจะไปตางหน้าก่อน ปากั๋นอยู่ไปเต๊อะ เออ ปากั๋นหนีไปตึงสองคนผัวเมียกั๋นก็ได้ไป ปรากฏว่าเหาะเหินเดินอากาศ ไปป่าไม้ดงหนา ป่าใหญ่ดงทึบ ไปปะใส่ตะวันแลงแล้วไปอยู่ ไปปะทั้งสองต๋นนั้นก็ปากั๋นลงในป่าไม้ ไปปะใส่ตี้ยั่งจอดศาลา เออ ซ้ำเป๋นตี้อยู่ยักษ์ อาฬวกยักษ์ปู่เฒ่า แอ่วไล่เต้าไป ไต่เต้าไปมา ยังสองจอมธรรมตึงกู้เอากั๋นอยู่ในหอ หลับม้อยไปก็เลยเป่าคาถา หื้อเอานาง ตั๋วแม่ญิงนะ ไปหื้อลูกเลี้ยงของตั๋วเก่า เจ้าพญาปรมจารีก็หลับไป ละผัวมันไว้นี่นะ เลยปู่ยักษ์เฒ่าก็เอาไปอันหื้อนางตั๋วแม่ญิงไปหื้อลูกสาวตั๋วเก่า ดูแลเอาใจ๋ใส่ไปเป๋นกู้ข้างเนาะ ในตี้สุดนางนี่ก็สะดุ้งตื่นนักนะ ยักษ์ก็ป่อยมนต์ คายมนต์เป่านาง นางก็สะดุ้งตื่นมืนต๋าเรียบร้อยแล้ว นางดอกไม้คำแดงก็แม่มีก้าแปงถี่ถ้อย ซึ่งนางนาฏน้อยคนงาม ดูรานางนอดเน่าได้โศกเศร้า ข้าก็เป๋นลูกมนุษย์เหมือนกั๋นนะ ยักษ์มันลักข้ามา ก็อยู่ตวยกั๋นเนี่ย เฮาก็ไหว้ปี๋ อยู่กั๋นไปอยู่กั๋นมา ข้าอยู่กับป้อยักษ์เนี่ยได้ 6 ปี๋ละ ข้าจักฮักษาแหนเจ้าบ่โศกเศร้าเคืองขี หน่อโพธิสัตว์เจ้าตึงมาตวยหาวันใดก็วันนึ่ง ในตี้สุดพญาโพธิสัตว์เจ้าก็สะดุ้งตื่นมืนต๋า จะเยียะจาใด ไห้หาผู้ตี้เป๋นภรรยาหรือหาเมียเนาะ ในตี้สุดก็ไปเซาะหาเมียบ่ปะก็เตียวไป ไปปะ เตวดาก็ดลจิตสะกิดใจ๋หื้อได้กิ๋นกล้วยเนาะ เซาะหาไปเรื่อยๆ ก็ไปปะ ในเตวดาก็ดลหื้อไปปะเมืองเมืองนึ่งแหมเมาะ ไปดู ไปหมู่เตวดาก็ดลไปหื้อหันนางหน่อเน่า จื้อนางดอกเปาแดง ได้เตียวจ๋อนไปบ่ขาด ปราสาทเจียงคาน รัศมีงามยิ่งย้อย แจ เจ้าก็ก้อยเตียวไป ตะวันใสตกหย่อน หย่อนห้อย หมู่นกน้อยจับก๋อนพระภูธรก็ หน่อเล่าก็เข้าไปรอดตี๋นดอย กล่าวกำขอจะใจ๊ว่านางนาฏไท้คนงาม ยามนี้นาตะวันตกต่ำลงไปแล้ว ปี้จักกว่าเดินตางไตก็บ่ฮอด ขอยั้งจอดเอาแฮงกับนางแปงหน่อแก้ว กันแจ้งแล้วก็จะไปตางหน้า ตี้นั้นนางน้อยนาฏก็ตอบถ้อยจ๋าเหลียวว่า จายคนเดียวเตียวกว่า ขอเข้าป่าดงหนามีประโยชน์อันใด จุ่งกล่าวหื้อฮู้ข่าวต๋ามมีแด่เต๊อะ ว่าอั้นแล้ว โพธิสัตว์เจ้าก็เล่าต๋ามมีหื้อยอดนารีนาฏไท้ได้ฮู้จุอันอัน นางดอกเปาแดงงามอาจ ก็สัจจะอธิษฐานว่า ขอถ้ามันเป๋นคู่ผัวตั๋วเมียข้า ข้าผัวตั๋วเมียกับข้าก็ขอหื้ออยู่กับกั๋นได้ แต่วันนี้ก็ไปนอนกับป้อฤๅษีก่อนเน่อ เจ้าปรมาจารีก็ว่า โอ้ ไปอยู่กับนอนกับตุ๊เจ้าบ่ดี มันบ่ดีแหละ เปิ้นว่าจักเป๋น จักกิ๋นขี้ซากว่า ปี้นี้หากยินละอายแต๊แลนา ตี้นั้นนางก็ได้สัจจะอธิษฐาน อกสั่นขวัญแขวนว่า เอ๊ะ เป๋นจาใด ป้อจายคนนี้อยู่ใก้ก็เนื้อตั๋วคิงใบสั่นระริกระรี้เนาะ ตั๋วสั่นละลีละลาบไปเหียหมด เจ้าจะเป๋นต๋อนเจ้ากรรม เจ้ากู้กรรมกู้เวรกูกะ ตั๋วปู้ ตั๋วปู้กูกะ หั้นน่ะ กึ๊ดแล้วก็อธิษฐาน ยกมือวานใส่มือเก๊า ปราสาทโน้มเข้ามาหา ก็เขาก็ได้อยู่ตวยกั๋นค่ำคืนนั้น ลุกเจ๊ามาก็สูมาป้อฤๅษีว่า ข้าได้ทำอันนั้นอันนี้ไป เออ บ่เป๋นหยังนะ สูเขาเป๋นกู้กั๋นก็อยู่ตวยกั๋นไปเต๊อะ จะได้อยู่สุขสบาย ปันปอนแล้วหื้อสาวตังสองลูกแก้วอยู่ได้แคล้ว อย่าได้คลาด อย่าได้คลาดจากสิ่งตี้มันเป๋นมงคล ขอเอาต๋นอยู่ก้ำจูไป ใจ๋ใจ๋ก็จะได้สู่สุขสบาย ก็มีหั้นแลนา ผูกถ้วน 10 ก็จบลงไปเลยญาติโยม พอไปฟังกั๋นผูกตี้ 11 12 13 11 12 13 แล้วก็ 14 แถมสี่ผูกก็จะได้จบไปใจ๋ใจ๋ คืนวันนี้ก็ได้เตสน์เตสนาอธิบายหื้อญาติโยมได้ฟังแล้ว เพราะว่าทำเรื่องหมู่หินเนี่ย ครูบาอาจ๋ารย์ก็เตสน์กั๋นหลายต๋น ว่าจะเป๋นวัดตุ้งหมื่นน้อย แต่วัดอื่นๆ เปิ้นก็เตสน์กั๋น บางทีญาติโยมก็อาจจะไปฟังตางวัด อันนี้อาตมาภาพก็เอาความ เตสนาเอาความหื้อญาติโยมได้ฟัง แล้วก็จะได้นำไปเป๋นข้อเตือนจิตสะกิดใจ๋เป๋นลำดับไป น้ำธรรมกำสอนส่วนแห่งธรรมเตสนาใหม่ ก๋านบรรยายธรรมะหื้อท่านตังหลายได้ยินได้ฟัง ก็คงจะเป๋นอาหารใจ๋แก่ญาติโยมสาธุชนเป๋นลำดับไป แล้วก็จะได้อู้เรื่องเดือน 12 เป็งนะญาติโยม เปิ้นจะได้ป่อยผีป่อยเปรตตี้ทุกขเวทนา บางคนก็มาหาปี้หาน้อง หาป้อหาแม่ หาอดีตสามี หาอดีตภรรยา หาอดีตลูก หาอดีตเต้า เออ จะได้ฮับกาบ่ฮับกา มีติโลกุตตสูตรเปิ้นบอกว่า อะทาสิเม อากาสิเม ญาติมิตตาสขาจะเม เปตานังทักขิณัง ทัชชาปุพเพกตมนุสสรัง นะหิรุณังวาโสโกวายาวัญญา เป๋นต้น ว่าท่านเหล่านี้เกยได้หื้อพระคุณแก่เฮา เกยได้หื้อสิ่งนี้แก่เฮา เกยได้กระทำสิ่งนั้นแก่เฮา บรรพบุรุษสกุลมูลจาติมูลเจื้อ ตี้ตี้เฮาได้อยู่ บ้านตี้เฮาได้อาศัย เรือกนาไร่สวนคำเขต รถลายานพาหนะ บางท่านก็ได้ฮับสิ่งสมบัติตี้ป้อแม่สืบกั๋นมา บางท่านก็ได้สิ่งนั้นสิ่งนี้มา บางท่านเปิ้นเอาไปเป๋นลูกเลี้ยง เออ ป้อบุญธรรมก็ต๋ายละ แม่บุญธรรมก็ต๋ายละ บางทีก็มีเงินคำก่ำแก้ว แก้วแหวนแสนสิ่ง จ๊างม้ามิ่ง งัวควาย รถลานยานพาหนะ บางท่านก็ฟ้องร้องกั๋นเอา เดือน 12 เป็งมาเปิ้นก็นิยมตานกั๋น โดยเฉพาะละปูนเปิ้นว่า เจียงใหม่เปิ้นว่าใจ๋บุญ ละปูนเปิ้นว่าใจ๋ดี ลำปางใจ๋กว้างเหลือตี้ อู้ม่วนจ๋าดีคือตี้เจียงฮาย จุ่มเย็นคือแม่ฮ่องสอนเนาะ อ่อนน้อมคือคนพะเยา เมืองแป้หม้อห้อมบ่เก่า เมืองน่านบ่เบา บ่าเดี่ยวนี้บ่เป๋นเรื่อง น้ำท่วมเถิงเมืองแป้เมืองน่าน ญาติโยมสาธุชน บ้านเฮายังแควนนะ ละปูนเจียงใหม่ แม่ฮ่องสอนเจียงฮาย ถ้าน้ำท่วมนี่เสร็จเลยอะ แต่เฮาก็ยังมีเป๋นบางอำเภอ เพราะฉะนั้นจงภูมิใจ๋เต๊อะ ตี้เฮาได้เกิดมาเป๋นคน ตี้บ่ต้องได้ลุยน้ำ บ่ต้องได้ลุยโคลน เจอฝุ่นก็จ้างมันเต๊อะ เจอพ่องประปรายเนาะ กระปิดกระปอย กระเส้นกระสาย กระสายกระเซ็นน่ะ มันเป๋นหยังญาติโยม เฮาตึงนึกเสมอๆ ว่าคนลำบากเหลือเฮาก็ยังมี อาตมาภาพก็ว่าอยู่เป๋นประจ๋ำ หื้อญาติโยมสาธุชนได้ฟังเนาะ เปิ้นลำบากกว่าเฮาก็ยังมี ตุ๊กข์เหลือเฮาก็ยังมี เฮามาเถิงขั้นนี้ก็ยังดีนะ ยามใดไม่มีเงินตรา แขนขาเราก็ยังมี ยามใดที่เราหมดเนื้อหมดตัว หลังคาคลุมกะลาหัวของเราก็ยังมี ที่เราคิดไว้ ที่เราเคยคิดว่าเราโชคร้าย แต่คนที่โชคร้ายกว่าเราก็ยังมี วันนี้มืดมนไม่มีหนทางเดิน หรือบ่มีตางเตียว พรุ่งนี้แสงสว่างก็ยังมี ไม่มีใครรักเราสักคน แต่คนที่เรารักก็ยังมี วันนี้อาจจะไม่มี ไม่เหลือใคร แต่ลมหายใจของเราก็ยังมีนะ อันนี้เปิ้นว่าไว้เนาะ ก่อนไกลเอามาอู้ญาติโยมได้ฟัง นิทัศนะอุทาหรณ์ เตือนจิตสะกิดใจ๋ของเฮาทุกคนทุกท่าน อำนาจแห่งธรรมะจะจ้วยหื้อเฮาต้านตังหลายอยู่เย็นเป๋นสุข หวังความเจริญก้าวหน้าในชีวิต หน้าตี้สังคม นำธรรมะเรื่องนี้ไป โอปะนะยิโก น้อมเข้ามาใส่ตั๋ว เฮาต้านตังหลายก็จะอยู่ดีมีสุข ก๋านทำดีถูกดีมีก้า ก๋านทำดีถูกเวลาก้ามหันต์ ก๋านทำดีถูกบุคคลผลอนันต์ ก๋านทำดีด้วยความหมั่นนั่นแหละดีนะ อยากได้ดีไม่ทำดีนั้นมีมาก ดีแต่อยากหากไม่ทำ น่าขำหนอ อยากได้ดีต้องทำดีอย่ารีรอ ดีแต่ขอรอแต่ดีไม่มีเลยนะ เท็จจริงแค่ไหน เฮาต้องคิดหื้อยาวสาวหื้อกว้าง หนตางตี้เฮาปรารถนา เป๋นหนตางตี้เฮาต้านตังหลาย ถือว่าเฮาต้านตังหลายได้กระทำบำเพ็ญสิ่งตี้ดีตี้งามเป๋นลำดับลำดาไป น้ำธรรมกำสอนจากรายก๋านนี้ ญาติโยมสาธุชนต้องกระทำบำเพ็ญหื้อเป๋นไป บางทีบางครั้ง วันสำคัญของเฮา วันเกิดกา วันต๋ายกา วันครบรอบวันเกิด ครบรอบวันต๋าย สำคัญ สำคัญเช่นใด เปิ้นฮ้องว่าก๋านอธิษฐานขออโหสิกรรม เฮาก็พยายามทำอโหสิกรรมต่อป้อต่อแม่ ต่อครูบาอาจ๋ารย์ ตี้เฮาต้านตังหลายอาจจะกระทบกระทั่ง ด้วยประก๋าระทั้งปวง จะนักจะน้อยก็แล้วแต่ เพราะฉะนั้นอย่าลืมอโหสิกรรมวันพระ 7 วันก็รอบนึ่ง หรือวันสำคัญสำคัญก็รอบนึ่งก็ได้ ว่าก๋ายกัมมัง วจีกัมมัง มโนกัมมัง สัญญิจะกัมมัง อสัญญิจะกัมมัง ขมันตุเม อโหสิกัมมัง ภวตุเม นะ กรรมใดบ่ว่าจะเป๋นก๋ายกรรม วจีกรรม มโนกรรม ตี้ข้าพเจ้าได้ทำล่วงเกินแก่ผู้ใดโดยตั้งใจ๋ก็ดี บ่ได้ตั้งใจ๋ก็ดี ในภพใดชาติใดก็ต๋าม อันนี้เกี่ยวกับก๋านอโหสิกรรม บางคนนี่บ่เข้าใจ๋เนาะ อนุญาตลดปลดเสียยังโตสนกรรมน้อยใหญ่นะ ยกถวายเป๋นพระพุทธเจ้า ยกถวายพระพุทธเจ้าเป๋นอภัยทาน ดลบันดาลกับมีเมตตาจิต กึ๊ดเป๋นมิตรกับข้าพเจ้า เปื้อจะได้บ่มีเวรบ่มีกรรมตลอดไป อานิสงส์แห่งอภัยทานในแต่ละครั้ง ก็ขอหื้อเฮาต้านตังหลายสัจจะอธิษฐานว่า ข้าพเจ้าขออโหสิกรรมกรรมใด แก่ป้อเกิดแม่เกิด เจ้ากรรมนายเวร เจ้าสมบัติพัสถาน จะได้ขมาเสียกรรม ตึงกรรมน้อยใหญ่ หลายสิ่งหลายอย่างตี้เฮาต้านตังหลายได้สัจจะอธิษฐาน ก็ขออธิษฐานแต๊ๆ นะ ได้บัดจิตสำนึกว่าจะได้มีเวรแก่กั๋นและกั๋นเลย กำขอขมา กำขออโหสิกรรมเนี่ย เป๋นสิ่งตี้เฮาควรจะทำ อภัยทานนั่นน่ะ เป๋นสิ่งตี้สำคัญมากในก๋านตี้จะดำเนินชีวิต เพราะฉะนั้นถือว่าทุกสิ่งทุกอย่างเป๋นสิ่งตี้เฮาทุกคนจ๋ำเป๋นจะต้องสร้าง จะต้องเสริม จะต้องเพิ่ม จะต้องเติมหื้อมีในตั๋วในต๋นเฮาต้านตังหลายอยู่เป๋นประจ๋ำ แทบจะทุกครั้ง แทบจะทุกเวลา ฉะนั้นถือว่าทุกสิ่งทุกอย่างเป๋นเรื่องตี้ต้องกึ๊ดหื้อละเอียดถี่ถ้วน บางเรื่องบางประก๋าน บุญกุศลเปิ้นว่า เป๋นบุญกุศลเป๋นเกินก่ายฟ้า มหากุศลเป๋นสะเภายนต์ ขี่ข้ามน้ำกว้าง บุญกิ๋นบุญตานตี้เฮาได้ก่อได้สร้าง เป๋นตุงนำตาง จ้องจักบ่หื้อตกจ๋ม แดนอัตคัดตี้พระพุทธเจ้าบ่ได้ตรัสไว้ในศาสนา จักเป๋นข้าวติ๊บน้ำติ๊บปัจจัย ติดตั๋วเฮาไปจาตินี้จาติหน้าเนี่ย บางทีบางครั้งเฮาต้านตังหลายบ่ได้กึ๊ด บ่ได้อธิษฐาน ทำบุญหื้ออธิษฐาน หื้อตาน หื้อตั้งเจตนาเอาไว้ บุญกุศลเท่านั้นจะได้เป๋นสิ่งตี้ก๊ำจูอุดหนุนหื้อเฮาต้านตังหลาย อยู่เย็นเป๋นสุข ก้านกุ่งรุ่งเรือง ไปตางหน้าในโอกาสเป๋นลำดับลำดา เพราะฉะนั้นอันนี้เป๋นส่วนนึ่งตี้ได้อู้ได้จ๋าได้อธิบาย น้ำธรรมกำสอนหื้อญาติโยมได้ฟัง หื้อนำไปเป๋นข้อเตือนจิตสะกิดใจ๋เป๋นลำดับไป เทศกาลงานทำบุญบุพเปตพลี ภาคเหนือเปิ้นว่าตานสลาก แต่ภาคกลางเปิ้นว่าเดือนสิบ ภาคใต้เปิ้นว่าชิงเปรต ภาคอีสานเปิ้นว่าทำบุญตานข้าวปุ้น ข้าวปุ้นตี้เปิ้นทำกั๋น อันนี้ก็เป๋นประเพณีทุกตี้ทุกตาง เดือน 10 ภาคกลาง เดือน 12 บ้านเฮา บ้านเฮาก็ตานสลากฮากไม้ ตานสัง ตานธรรมนะ ธรรมตี้เปิ้นนิยมตานก่อน มาลัยโผดโลก ธรรมมาลัยโผดโลก ธรรมนิพพานสูตร มหาวิบาก เปตพลีนะ อานิสงส์ญาติคุณนะ มหามูลนิพพานสูตร แล้วแต่กรรมวาจ๋าเนี่ย วิสุทธิยาเนี่ย เปิ้นก็ทำกั๋น นิยมตานหา ทำกั๋นไปเต๊อะญาติโยม พร้อมก็ทำ 1 เดือนนะ ตั้งแต่เดือน 12 ออก 1 ค่ำ จ๋นกระทั่งเดือน 10 ดับ ทำวันใดก็ได้ ตี้เฮามีความพร้อม บางคนก็เป๋นข้าราชการ บางท่านก็เป๋นรัฐวิสาหกิจ บางท่านก็ทำเจ๊ากิ๋นค่ำ หาเจ๊ากิ๋นค่ำ หาค่ำกิ๋นเจ๊า แล้วแต่ของใผของมัน อันนี้ถือว่าเฮาต้านตังหลายได้ฟังกั๋นแล้วก็ทำกั๋นไปเนาะ สำหรับเดือน 12 เป็ง อาตมาภาพจะเตสนาธรรมเมื่อคืน เรื่องธรรมวิสุทธิยา ถ้ากึ๊ดจะได้ค่อยจะเถิง เฮาใค่ทำบุญรวมญาติ ป้อหนาน โยมป้ออ้ายเปิ้นเป๋นเจ้าภาพไว้ 500 บาทเนาะ อาตมาภาพจะเตสนาธรรมคืนวันตี้ 2 คืนวันตี้ 1 นะ 1 กันยาเป๋นเดือน 12 เหนือ ขึ้น 14 ค่ำเป๋นวันโกน พอดีรายก๋านอาตมาภาพมีวันนั้นตวย วันอังคารตวย ปัจจัยทั่ว น่าจะได้นักน้อยจะเอาไปเป๋นกั๋นสลากนะ เพราะว่าวัดพระพุทธบาทตากผ้าเปิ้นขอสลากโจกมาวัดละสามต้น อาตมาภาพมีศรัทธาเป๋นกัลยาณมิตรทุกคนเนาะ ขอหื้อมีส่วนร่วมกั๋นเนาะ ตานสลากในนามของรายก๋านเสียงธรรมก่อนหลับต๋า เสียงธรรมรับอรุณเนาะ อาจจะตานหกต้นนะ ต้นนึ่งเปิ้นหื้อ 300 ขึ้น อาตมาภาพก็จะทำหกต้น ต้นละ 350 ญาติโยมก็มากิ๋นมาตาน ได้แป๋งต้นไว้ ไปเซาะต้นเซาะหยังไว้หกต้น ในหั้นก็จะมีกับข้าวกับป๋า ของกิ๋นของใจ๊ ก็จะห่อข้าวห่อหยังใส่เหีย เป๋นเหมือนสังฆทานนะ ปี๋แล้วอาตมาภาพก็หกต้นเหมือนกั๋น ใส่ 350 350 เนาะ แต่ละ 350 ตั้งไว้หั้นละ เปิ้นฮ้องว่าเป๋นตุ๊กต๋าไว้หั้นน่ะ ญาติโยมเปิ้นผ่านไปเปิ้นมาเปิ้นจะมาฮอมก็แล้วแต่ เปิ้นขอหื้อวัดละ 300 ต้นละ 300 ขึ้นไป บางเตื้อญาติโยมมันใส่บ่เต้ากั๋นเนาะ เอ็นดูพระเณร สะปาย เพราะก๋ำก๋วย ติ้วอัน ถังเหลืองพ่อง โปพ่อง ขี้ข้างปอแป๊ด ใส่ยอด 50 บาทก็มี บางทีก็มาไก๋เนาะ อันนี้ก็หันใจ๋ก็เลยว่า เจิญจวนญาติโยมเนาะ วันตี้ 1 กันยาจะเตสนาธรรม ป้ออ้ายแม่แก้วลูนเปิ้นตั้งไว้ 500 ก็นอกนั้นก็หกต้นเนาะ ต้นละ 350 บวกลบคูณหาร เฮาก็จ้วยกั๋นคนละ 10 คนละ 20 เนาะ สำหรับตานสังฆทานตี้วัดจังกำนี่ก็ปู๊น เดือน 12 ดับปู๊น กะไว้ว่าจะทำบุญ 15 สังตึงพระเจ้าพระธรรมอย่างนี้นะ ญาติโยมก็ร่วมกั๋นได้ ยอดละพันละพันนะ ตึงยอดตึงสังอะ ชุดละ 1,000 บาท 15 ชุดปู๊น เดือน 12 ดับปู๊นนะ อันนี้แจ้งหื้อทราบ ตั้งเจตนาก็ทำมาทุกปี๋ ทุกปี๋ก็บ่ได้ประกาศ ปี๋นี้ก็ประกาศหื้อญาติโยม ถ้ามีความพร้อมก็ทำกั๋นได้ ปัจจัย อันนั้น สังฆทานก็บ่เอาหยัง เอาเนี่ย น้ำยาซักผ้านี่แหละ ตี้พระเณรเปิ้นใจ๊นะ บ่ต้องไปเอาอย่างอื่นนะ น้ำยาซักผ้าก็ปักยอดเลยนะ ในต๋ำบลนี่มี 90 วัด เถิงวัดจ๊างก๊ำนะ พระเณรเถรน้อยเฮาแถมเนี่ย เปิ้นมีก๋ำลังใจ๋ สลากตังนอกก็วัดพระพุทธบาทตากผ้า อันนี้ก็ถ้าจะเป๋นเจ้าภาพร่วมกั๋นก็ ถ้าจบรายก๋านก็สามารถแจ้งความประสงค์ได้เนอะ หรือไม่ถ้าเปิดเสียง เปิดสายก็โทรเข้ามา แล้วก็ก้อยย้ำนำกำว่า แม่ขอเป๋นเจ้าภาพ นิดๆ หน่อยๆ ก็ได้เนี่ย บ่ต้องไปฮอมนัก แต่ขอหื้อฮอมร่วมกั๋นได้ อาตมาภาพก็เป๋นสะพานบุญ แล้วแต่จิตเจตนาของท่านเนอะญาติโยม ฉะนั้นค่ำคืนนี้จะอู้เรื่องเปรตเนาะ เปรตดิบ เปรตสุก มีเรื่องเปิ้นเล่าเอาไว้นานมาแล้วนะ เปรตในตี้ท้องนิทานหรือเปิ้นกล่าวเอาไว้ในคัมภีร์เปรต เปรตวัตถุ ท่านกล่าวเอาไว้มีเปรตอยู่สี่จ๋ำพวกตวยกั๋น เปรตสี่จ๋ำพวกมีประเภทใดพ่อง นึ่ง ปรทัตตูปชีวิกเปรต ได้แก่เปรตตี้มีชีวิตอยู่ด้วยอาหารตี้มีผู้บริกรรมปู๋จา เป๋นเปรตประเภทเดียวตี้ได้รับบุญกุศลจากผู้อื่นอุทิศหื้อ นะ อันนี้ปรทัตตูปชีวิกเปรต สอง อุปปิปาสิกะวันเปรต ได้แก่เปรตตี้มีความหิวกระหายน้ำอาหารอยู่เป๋นนิจ เอาอย่างตี้เปิ้นว่านะ มันปากเต้าฮูเข็มนะ วีด วีด วีดเนี่ยนะ อันนี้เกยหัน อาตมาภาพเกยหันตี้บ้านเดิม บ้านต้นเผิ้ง ตำบลเหมืองง่า อำเภอเมืองลำพูนนั่นน่ะ สมัยนั้น โอ้ย วัดอุกต๋อนนั้นนะ ของเก่าของเกื้อนัก เดินมาปู๋จาไหว้พระ ออกไปหันก้าหัว บ่หัน หันมีก้าตั๋ว บ่มีหัว มีขนคิกยังลุก ยั่ว ยั่วอยู่นะ อันนี้คือหวีดหวิว หวีดหวิว วิเวกวังเวงนะ อุปขีปสิกะวันเปรตนี่นะ สาม นิชฌามะตัณหิกเปรต ได้แก่เปรตตี้ถูกไฟเผาไหม้เร่าร้อนอยู่ตลอดเวลา อันนี้บ่หัน บ่เกยหัน แต่ว่าเกยศึกษาเจออยู่ สี่ กาละกัญจิกเปรต ได้แก่เปรตในจ๋ำพวกอสุรกาย วับวับแวมแวม วับวับเวบเวบ วับบ่มบั่มบั่มนะ เตียวทุ่มทุ่มบ่หันตั๋วนั่นน่ะ ประเทศอันเป๋นตี้อยู่อาศัยของเปรต ตี้อยู่ทุกหนทุกแห่ง เป๋นต้นว่า ในขอบจักรวาล ป่าหิมพานต์ เหวห้วย ในภูเขา มีภูเขาคิชฌกูฏเป๋นต้น ในป่าจ๊าเนี่ย ในบ้านในเฮือน วัดวาอารามทั่วไป วัดห่าง บรรดาเปรตก็ปากั๋นหลบๆ ซ่อนๆ อยู่ต๋ามตี้นั้นๆ อยู่ด้วยความหิวกระหาย ตลอดกัปตลอดกัลป์ จ๋นกว่าจะหมดกรรมตี้ได้ทำไว้ ดังเปรตญาติของพระเจ้าพิมพิสาร มีประมาณเถิง 84,000 เนื่องด้วยอดีตชาติตี้เป๋นหมู่ละอ่อน แอบกิ๋นโภชนาอาหารตี้เปิ้นอุทิศพระเจ้าพระสงฆ์ มาวัดมาวา อย่างอาตมาภาพเกยเกริ่นเอาไว้ว่า ถ้าวัดใดเปิ้นอุปโลกน์นี่ก็บ่เป๋นหยัง วัดใดนี่เปิ้นบ่อุปโลกน์ บางทีมาวัดมาวา มาเผี้ยววัดเผี้ยววา เผี้ยวอาวาส วัดเก่าวัดใหม่ ตลอดจ๋นส่องจิกกุ่ง เอาผลไม้ เอาหน่อวัดห่าง เอาผักแคบผักปังวัดห่าง เซาะเห็ดโคนเห็ดลมในเขตวัดห่าง เซาะสิมดส้ม หันฮางมิ้น หรืออื่นๆ ส่องจิกกุ่งเนาะ ก็อยู่ในหมู่เนี้ย เป๋นบางทีตุ๊เจ้าพระเณรว่า หื้อไปมีปัญหาหยังตุ๊ กั๋วหยังหื้อของเลี้ยงโลกเนี่ย ก็แล้วแต่ มันบ่ขอเฮาก็บ่อนุญาต ถ้ามันขอเฮาก็อนุญาต บางทีบางครั้งเปิ้นฮ้องว่า น้อยเต้าแหนบ แหลบเต้าเข็มนะ คันต๋ายลงไปก็ไปตกหม้อนรกได้ 10,000 ปี๋ พอป๊นจากนรกก็ได้มาเป๋นเปรต อดๆ อยากๆ อยู่แถมเป๋นเวลาเมิน ได้หลายกัปหลายกัลป์ ชั่วกัปชั่วกัลป์ คันเถิงเมื่อพระเจ้าพิมพิสารได้น้อมเกณฑ์เวรถวายตานแก่พระเจ้าพระสงฆ์ มีองค์สมเด็จพระสัมมาสัมพุทธเจ้า เตสน์เตสนา อัตตาอสัจจะอธิษฐานแล้ว ก็ถือว่าเป๋นหมู่ตี้ตกระกำลำบาก เปิ้นว่าไห้ๆ หุยๆ ฮ้องร่ำไห้เนาะ บ่ได้กิ๋น บ่ได้บริโภค ด้วยประการะตังหลาย ก็ถือว่าเป๋นสิ่งตี้จ๋ำเป๋นจะต้องทำใจ๋ ทำใจ๋หื้อได้ ว่ามันจะเป๋นสิ่งเหล่านี้ได้เป๋นจาใดจานึ่ง ก็พยายามทำใจ๋หื้อได้ สิ่งเหล่านี้มันเป๋นสิ่งตี้ผ่อบ่หัน ไม่เชื่อก็อย่าลบหลู่นั่นแหละ มันเป๋นสิ่งตี้เฮาทุกคนจ๋ำเป๋นจะต้องทำความเข้าใจ๋ถูกต้องถ่องแท้ ว่าสิ่งต่างๆ เหล่านี้เป๋นไปต๋ามตี้บัณฑิตต้านกล่าวเอาไว้ในเปรตวัตถุ พระเจ้าพิมพิสารเปิ้นก็มาโผดมาผายตรงนั้นตรงนี้ ในก๋านตี้จะหื้อเป๋นนิทัศนะอุทาหรณ์ เตือนจิตสะกิดใจ๋เฮาเป๋นประจ๋ำอยู่แล้ว แต่เฮาต้องกึ๊ดหื้อยาวสาวหื้อกว้าง จะได้พบหนตางแห่งก๋านเข้าใจ๋ในเรื่องราวต่างๆ เหล่านี้ เปรตบางจ๋ำพวกสมัยเมื่อเป๋นมนุษย์อยู่ ได้ทำความผิดในศีลข้ออทินนาตานเนาะ อทินนาตาน กาเมสุมิจฉาจาร ต๋ายไปแล้วก็ไปเป๋นเปรตอสุรกาย หลบๆ ซ่อนๆ เลี่ยงๆ เกียงๆ ตรงนั้นตรงนี้อยู่เป๋นประจ๋ำ ซึ่งบางสิ่งบางอย่างเป๋นเรื่องตี้จ๋ำเป๋นจะต้องทำความเข้าใจ๋ เข้าใจ๋แล้วก็นำไปไตร่ตรองพินิจหื้อถูกต้องถ่องแท้ จักบ่ได้ถลำผิดพลาด บ่ได้ผิดเพี้ยน บ่ได้ผิดพลาดจากความเป๋นจริง อย่างตี้ท่านผู้รู้กล่าวเอาไว้ สิ่งต่างๆ เหล่านี้ถ้าเฮาหมั่นทำความเข้าใจ๋ หมั่นทำความเข้าใจ๋ก็ย่อมจะเกิดเป๋นมงคลแก่ตั๋วแก่ต๋นเฮาเป๋นลำดับไป ฉะนั้นถือว่าบางทีต๋ายไปแล้วก็เป๋นเปรต อาศัยอยู่ป่าจ๊า ดังเรื่องเปรตเศรษฐีสองสามีภรรยาตี้ปรากฏในธรรมนิพพานสูตร อาศัยลูกญิงของต๋น เอาธรรมนิพพานสูตรถวายตานแล้วอุทิศบุญไปหื้อ จึงได้ป๊นจากภาวะแห่งก๋านเป๋นเปรต ไปเกิดในสรวงสวรรค์ชั้นดาวดึงส์ บุคคลผู้ใดมีความโลภประกอบไปด้วยมิจฉาทิฏฐิ หันแก่ความมั่งมี บ่ฮู้จักความปอเพียง เป๋นคนขี้จิ๊ จะกิ๋นก็กั๋วผลาญ จะตานก็กั๋วเสี้ยง มีก๋านจ้วยเหลือเผื่อแผ่เปื้อนมนุษย์ ทั้งมากทั้งน้อย เปิ้นว่า โอ้ บ่าเดี่ยวนี้น้ำท่วมเน่อ เอาปากั๋นเสียสละข้าวสารไว้ คนละลิตร น้ำคนละขวดสองขวด ผักไม้ไส้เครือ เฮาอยู่ตี้ดอน เขาอยู่ตี้ลุ่ม เฮาก็ไปจ้วยกั๋นไป ทำกับข้าวกับป๋าเลี้ยงเขา โอ้ ไปเต๊อะ ตั๋วใผตั๋วมัน ไปอยู่หยังปู๊น แหม ไปเป๋นอย่างอั้นแหมเนาะ ได้กระทำผิดศีล ในศีลห้าข้อ เป๋นต้นว่า อทินนา กาเมสุมิจฉาจาร มีความห่วงใยในทรัพย์สมบัติครอบครัว เป๋นต้น ก็จึงทำหื้อบ่ได้เข้าใจ๋ในสิ่งต่างๆ เหล่านี้ ทำหื้อเป๋นไปหลายเยื่องนะ เป๋นต้นว่าบุคคลผู้นั้นพอต๋ายก็ได้ไปเป๋นเปรต ต๋ามประเภทแห่งกรรมจะนำไปเสวย หากแม้นอาลัยห่วงอยู่ในวัตถุอันใด ก็จะได้ไปเป๋นเปรตเฝ้าสิ่งของอันนั้น เหมือนถูกเขาผูกมัดเอาไว้ จะหนีไปไหนก็บ่ได้ จนกว่าจะหมดกรรมประก๋านนึ่ง เหมือนคนตี้ฆ่าตั๋วต๋าย บางคนจะอายุ 70 ปี๋ต๋าย อายุ 30 ป๋าย ปากั๋นฆ่าตั๋วต๋ายพ่อง ยิงตั๋วต๋ายพ่อง กิ๋นยาต๋ายพ่อง มัดคอต๋ายพ่องเนี่ย มันก็บ่ได้ไปเกิด ซ้ำไปตุ๊กข์แล้วตุ๊กข์แถม ทุกข์ระกำลำบาก บางทีบางครั้งนี่เฮาเซาะหากรรมหาเวร สิ่งตี้มันบ่ดีบ่งาม ก็จะเป๋นสิ่งตี้เฮาต้านตังหลายเข้าใจ๋ในสิ่งต่างๆ เหล่านี้ เพราะฉะนั้นญาติโยมสาธุชนท่านผู้ฟังตังหลาย เป๋นสิ่งตี้เฮาต้านตังหลายจ๋ำเป๋นจะต้องฮู้ว่า เออ สิ่งต่างๆ เหล่านี้เป๋นเรื่องตี้อันตราย ในก๋านตี้จะดำเนินชีวิตก็พยายามฮู้เข้าใจ๋ บุคคลผู้ใดได้กิ๋นของถวายสงฆ์โดยบ่ได้รับอนุญาต ได้ทำสิ่งของไว้ของวัดแตก สูญหาย มันตึงได้ยิน โอ้ ลังกังแกง ลังกองแกงน่ะ ได้โลภงำเอาตี้เขตวัดเขตวา ปักหมุด ปักเสา บางทีบางครั้ง เอาของในวัด โดยเฉพาะบางเตื้อก็มาเก็บดอกแกวัดไปพ่อง นี่นะ บ่ใจ้ว่าขี้จิ๊นะญาติโยม ตุ๊ ขอเถ้าแก่สักหน่อยเน่อ เฮาก็ไปว่าหยังเนาะ บางทีบางครั้งก็มีอยู่เรื่อย กวยหันกวยวัดงาม บ่ขอก็เป๋นเปรต เฮาตึงว่าเนาะ บางทีหน่วยตานหล่นเนาะ หน่วยตานหล่น เหลียววกเหลียวว่าก็เปียใส่รถไปเหีย บ่หื้อก็บ่ว่าเหีย เปิ้นหึงตึงว่าน้อยเต้าแหนบแหลบเต้าเข็มนะ เหมือนเปรตญาติของพระเจ้าพิมพิสาร ดังกล่าวแล้วอย่างแน่นอน อันเรื่องของเปรตนะ ท่านกล่าวไว้ในเปตวัตถุ มีพิสดารกว้างขวางมากมาย อาตมาภาพบ่สามารถที่จะนำมาเล่าหื้อหมดหื้อเสี้ยงได้ ในที่นี้จะนำเอาเปรตที่มีอยู่ในปัจจุบัน มาเล่าหื้อญาติโยมฟัง ซึ่งเป๋นนิทานที่เล่าสืบๆ กั๋นมาสักสองเรื่อง ดังต่อไปนี้ว่า เรื่องที่นึ่งเป๋นเรื่องเปรตสุข เรียกว่าเปรตประทีป ในสมัยตี้มีพระภิกษุรูปนึ่ง เป๋นภิกษุหนุ่ม 2-3 พรรษา อยู่วัดนึ่ง เวลานั้นมีคนแก่คนนึ่งชื่อว่านายกอ ได้มาอาศัยอยู่กับวัดเป๋นเวลาเมินหลายปี๋ นับว่าเป๋นคนแก่ตี้ดีคนนึ่ง โดยตี้แกเป๋นคนบ่ถือตั๋ว เป๋นคนตี้เจื้อฟังถ้อยกำของครูบาอาจ๋ารย์ เป๋นคนหมั่นขยัน หมั่นกวาดวัดกวาดวา ทำความสะอาดบริเวณวัดอยู่เสมอ อยู่มาวันนึ่งแกได้ไปกวาดตี้เชิงธรณีพระธาตุ คือใก้ๆ กับพระธาตุนั่นน่ะ ได้ทำหม้อประทีปหรือหม้อจุดขี้เผิ้งต๋ามไฟส่องพระธาตุ และไฟปู๋จาพระธาตุใบนึ่ง แล้วลุงแกก็บ่ได้หามาใจ๊แทนตี้ โดยตี้เข้าใจ๋ว่าเป๋นของน้อยๆ คงจะบ่เป๋นหยัง ครั้นอยู่มาเมินบ่นานเต้าใด แกก็ได้ล้มป่วย และเถิงแก่ความต๋าย เมื่อแกต๋ายก็เป๋นภาระของครูบาอาจ๋ารย์ตี้เป๋นเจ้าอาวาสวัดนั้น ท่านครูบาก็ได้เป๋นประธานจัดก๋านฌาปนกิจศพหื้อ หลังจากฌาปนกิจศพเรียบร้อยแล้ว ตกเถิงต๋อนก๋างคืนของวันนั้น เป๋นเวลาดึกประมาณ 5 ทุ่ม ต้านครูบาก็ได้เข้าห้องจ๋ำวัดเรียบร้อย ละอ่อนวัดและสามเณรวัดนั้นก็ปากั๋นหลับหมดแล้ว เหลืออยู่เพียงสองสามองค์ คือครูบาเจ้าอาวาสกับครูบาอาจ๋ารย์ ได้นั่งอู้กั๋นอยู่ ซึ่งปากั๋นดูหนังสืออยู่ตี้ห้องนอน ทันใดนั้นก็ได้ยินเสียงต้านครูบาเฒ่า ฮ้องตวาดขึ้นด้วยความเสียงดังๆ มาว่า นายกอ นายกอ มา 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 สองสามครั้ง พร้อมกับได้ยินเสียงไม้แส้ฟาดถูกกระจกตู้ พอดี ภิกษุตี้นั่งอ่านหนังสือทั้งสองสามต๋นก็รีบลุกขึ้นจุดเตียนแล้วปากั๋นไปยังห้องต้านครูบาเฒ่าต๋นนั้นทันที พอเปิดประตู๋เข้าไปก็หันต้านครูบานอนหงาย มีมือถือไม้แส้หวาย แกว่งไปแกว่งมา สังเกตดูตู้หนังสือตี้อยู่ข้างๆ ต้าน ก็หันกระจกแตกไปสองสามแผ่น ต้านครูบาเข้าไปหา ตุ๊เจ้าตี้อยู่นั่งไปตวยกั๋น ก็เข้าไปดูแล้วปลุกต้านครูบาว่า ครูบา ครูบา ต้านก็สะดุ้งตื่น แล้วอู้พร่ำๆ พร่ำๆ มาว่า เออ ผีต๋ายปูมา ปูกอนั่นน่ะ เฮาเอาไปเผาแล้ว มันก็ปิ๊กฟื้นขึ้นมา มีร่างใหญ่โต มีเนื้อตั๋วถูกไฟไหม้เกรียมเป๋นแห้งๆ เป๋นแห้งๆ เข้ามาหา ถามก็บ่อู้บ่จ๋า มีแต่ครางเสียงเบาๆ หันแกจี้มือไปตางด้านเสื่อ และหมอนตี้วางก๋องไว้ตางป๋ายตี๋น ยับได้ไม้แส้หวายก็หวดไปสองสามกำ นายกอก็มาแถม มีอยู่ว่า เมื่อแกยังมีชีมา ก็ลุง เรื่องของแกก็มีอยู่ว่า เมื่อแกยังมีชีวิตอยู่ ทำดวงประทีปหื้อแตกไปใบนึ่ง แกก็ได้มาบอกหื้อกูพร้อมกับ บอกหื้อฉันพร้อมกับ ก็หื้ออนุญาต เป๋นบาปเป๋นกรรมต่อไปแล้ว เพราะเหตุใดจึงเป๋นเปรตแถมล่ะ หรือว่าบางทีแกอาจจะทำเสื่อผ้าปูตี้นอนและหมอนหื้อชำรุดเสียหายก็อาจเป๋นได้ เป๋นอันว่าในคืนนั้นทั้งคืน พระเจ้าพระสงฆ์ตึงสามสี่รูปก็ได้นอนเฝ้าครูบาเฒ่าตลอดทั้งคืน ด้วยเกรงว่าครูบาเฒ่าจะบ่สบายใจ๋ หรือจะนอนบ่หลับ พอสว่างแล้วครูบาเฒ่าก็ได้หื้อใจ๊หื้อเณรไปบอกลูกหลานของลุงคนตี้ได้เถิงแก่กรรมทราบเรื่อง และจัดหาดวงประทีป เสื่อหมอน ผ้าปูตี้นอน เพื่อถวายชำระหนี้สงฆ์แตนของวัด เรื่องก็เงียบหายไป อันนี้คือเรื่องตี้นึ่ง เรื่องตี้สอง เป๋นเรื่องของเปรตดิบ เรียกว่าเปรตถ้วยนะ ในสมัยเดียวกั๋น วันนึ่งภิกษุรูปนึ่งได้ไปทำสามีจิกรรมกับครูบาท่านนึ่ง ท่านครูบาเหล่านั้นก็ได้เล่าหื้อฟังว่าเมื่อ 2-3 ปี๋ล่วงมา ฤดูก๋างพรรษา เป๋นเดือน 12 แฮม 14 ค่ำ อย่างเฮาจะอู้กั๋นนี่แหละ ตี้จะเจิญจวนญาติโยมปากั๋นทำบุญนี่แหละ เดือน 12 แฮม 14 ค่ำ ใก้จะดับ ต๋อนก๋างคืนเวลาดึกแล้วประมาณ 5 ทุ่ม มีหมาวัดประมาณสี่ห้าตั๋ว ปากั๋นเห่าตั้งแต่ประตู๋วัดเข้ามาจ๋นเถิงกุฏิสงฆ์ สังเกตผ่อก็บ่หันอะหยัง ครู่ต่อมาหมาก็เห่าติด ติดต๋ามติดตวยออกไปตางโฮงอาหาร ได้ยินเสียงเทตะกร้าถ้วยสำหรับใส่ถ้วยชามเสียงดังลั่น แล้วหมาก็เห่าเข้าไปตางประตู๋กุฏิของตุ๊เจ้าพระเณรทางทิศตะวันออก มุ่งหน้าออกไปตางประตู๋กุฏิทางทิศตะวันตก อ้อมไปตางหลังศาลาบาตรตางทิศเหนือ ซึ่งมีหมู่อุบาสกอุบาสิกามานอนฮักษาอุโบสถอยู่เต๋มศาลาอันยาวเหยียด แล้วหมาก็ปากั๋นเห่าออกไปตางประตู๋วัดตางด้านตะวันออกต๋ามเดิม พระภิกษุสามเณรตลอดเถิงอุบาสกอุบาสิกาตี้มานอนวัดฮักษาอุโบสถศีล ปากั๋นตกใจ๋กั๋ว สับสนวุ่นวาย พอสว่างแจ้งดีแล้ว หลังจากอุบาสกอุบาสิกามาฮับอุโบสถศีลกั๋นแล้ว ขณะนั้นก็ได้มีหนานคนนึ่งหรือทิด มีใบหน้าซีดเผือกเดินเข้ามาหา สังเกตดูก็จ๋ำได้ว่าคนคนเนี้ยแต่ก่อนนี้เคยบวชเป๋นสามเณร แล้วต่อมาได้สึกออกไป จึงถามว่า หนาน มีธุระอะหยังกา คนคนนั้นก็ตอบว่า กระผมบ่ได้มาเอาอะหยัง แต่เมื่อคืนตี้แล้วมาเนี่ย ผมฝันบ่ค่อยดี ขอมาเล่าหื้อท่านอาจ๋ารย์ฟังว่า ท่านครูบาก็อู้ขึ้นว่า เออ ดีละ แล้วตั๋วเก่าฝัน เธอฝันว่าอย่างใด ตั้งใจ๋เล่าหื้อฟัง คนทิดคนนั้นหรือหนานคนนั้นก็เล่าหื้อครูบาฟังว่า ต๋อนก๋างคืนตี้แล้วมาเนี่ย เวลาดึกเกือบเที่ยงคืน ผมฝันว่าผมมาแอ่ววัด พอเข้าประตู๋ใหญ่มาก็มีหมู่หมาสี่ห้าตั๋ว มาจับกลุ่มปากั๋นเห่ากับผม กระผมก็เลยเข้ามากราบท่านครูบาแล้วก็เดินเลยออกไปตางโรงอาหาร แล้วจับตะกร้าสำหรับใส่ถ้วยชามขึ้นมาเท แล้วเดินเข้าประตู๋กุฏิทางทิศตะวันออกไปเยี่ยมดูภิกษุสามเณร เสร็จแล้วก็ออกไปตางประตู๋ทางด้านทิศตะวันตก เลยไปเยี่ยมอุบาสกอุบาสิกาตี้แก่ๆ เก่าๆ แก่ๆ ตี้ศาลานอนวัด หมู่หมาเหล่านั้นก็ตวยแห่เห่าผมไปแถม จ๋นกระทั่งผมได้ออกประตู๋วัดไป หมู่หมาเหล่านั้นจึงได้ปากั๋นหยุดเห่า ต้านครูบาก็นึกขึ้นได้ตันทีว่า เออ หนานคนนี้มันเป๋นเปรตดิบแน่นอน ต้านครูบาก็ถามว่า เมื่อเองยังเป๋นเณรอยู่ เป๋นขะโยมอยู่ หรือเกยมาอยู่วัดอยู่วาอยู่ เองได้ทำอะหยังของวัดเสียหายพ่อง แกก็บอกตอบว่า กระผมบวชเป๋นเณรอยู่หั้นน่ะ ได้ทำถ้วยแตกไปหลายใบ จ๊อนหักไปหลายใบ จานแตกไปหลายใบ ยังบ่ได้ใจ๊คืน ด้วยกึ๊ดว่าถ้วยใบเดียวคงบ่เป๋นหยัง แตกแล้วก็แล้วกั๋นไป บางทีเอาของวัดของวาไปโดยพละการ แถมอย่างนึ่งก็เพราะกระผมได้หันหมู่สามเณรองค์อื่นๆ ทำของวัดแตกเสียหายตั้งเยอะแยะ ก็บ่หันเขาปากั๋นใจ๊คืน กระผมก็เลยเย็นใจ๋ตลอดมา จ๋นกระทั่งสึกอำตำพร้าออกไปมีครอบครัว มีลูกสองสามคนแล้วก็บ่หันเป๋นอะหยังเลย อยู่มา 2-3 วันเนี้ย กระผมบ่สบาย เป๋นไข้ ก็ฝันมาแอ่ววัด ดังตี้เล่าหื้อครูบาฟังนี่แหละ ต้านครูบาก็เลยบอกว่า เออ เมื่อเป๋นจาอี้ หื้อเอ็งจัดแจงหาถ้วยหาหม้อไหตะไลปากใบใหม่มาใจ๊คืนกับ ทิดคนนั้นก็ฮับดีว่าสาธุ เรื่องนี้ก็จบกั๋นไป อันเรื่องของเปรตนี่ญาติโยม บางคนบางตี้ บางแห่งบางหน มันบ่เหมือนกั๋นเนาะ บางคนก็หันแต๊ บางคนก็เป๋นเรื่องเป๋นราว ดังตี้เฮาต้านตังหลายทราบ เต้าตี้เล่ามาต้านตังหลายฟัง โดยเป๋นนิทัศนะอุทาหรณ์ จุดประสงค์มุ่งหมายก็เปื้อหื้อต้านตังหลายได้ฮู้ไว้เป๋นตี้พิจารณา เกี่ยวกับเครื่องใจ๊ เป๋นต้นว่าถ้วยโถโอชาม เตียงตั่งฟูกหมอน อันเป๋นของวัด อันเป๋นของสงฆ์ หรือสงฆ์ ของสงฆ์เนี่ยสำคัญมาก เปรียบเหมือนไฟ เหมือนไฟ หากใจ๊เป๋นคุณก็เป๋นกุณ หากใจ๊เป๋นโต้ษมันก็โต้ษ หากใจ๊เป๋นของบ่ดีมันก็เป๋นของบ่ดี คือเป๋นความเศร้าหมอง และเป๋นหนตางแห่งความเป๋นเปรต ฉะนั้นเมื่อผู้ใดจะเป๋นพระเจ้าพระสงฆ์ องค์สามเณร อุบาสก อุบาสิกา โดยเฉพาะกรรมการวัด เรื่องนึ่งสมัยอยู่วัดบ้านยู้ ศรีเมืองยู้นั่นก็ยังว่าเปิ้นเป๋นอดีตกรรมการวัด เกยทำงานกับสรรพสามิตจังหวัด เกษียณอายุออกมาก็เป๋นไวยาวัจกรวัด อันนี้เกยเล่าไว้ครั้งนึ่งเหมือนกั๋น ค่ำมาแลงมาก็ไห้ๆ หุยๆ คางอื้อๆ อาตมาไปอยู่วัดบ้านยู้นั้นร่วม 2 ปี๋ป๋าย สวดมนต์สวดพรเรียบร้อยแล้ว เถิงวันอะ แผ่เมตต๋า อิทัง ทานะกัมมัง อย่างเรียบร้อย หลังจากสวดมนต์ไป เสียงก็ดังอื้อ พอเฮาจบเรียบร้อยก็ดัก เฮาจะเริ่มไหว้พระสวดมนต์ก็ค้างหั้นมะ ทุกวัน ทุกวันน่ะ ก็เลยมีอยู่วันนึ่งก็เลยถามหลวงพ่อว่า หลวงพ่ออันวัดศรีเมืองยู้ ก็เป๋นครูบาอาจ๋ารย์เหมือนกั๋น ก็ถามว่า ตุ๊ลุง อันเสียงอะหยังน่ะ เออ เสียงคนไห้ๆ หุยๆ ตางใด เออ บ้านหน้าวัดเฮาเนี่ยก่ะ อี้เนาะ ตุ๊ลุงเปิ้นก็ฮู้ ก็ตุ๊ลุงย่ำฮ้างหื้อเขา ลูกเต้าเหล่าหลานฮ้างขันแก้วตังสามเหีย ไปขอสุมาน้ำขมิ้นส้มป่อย อันนั้นอันนี้ตุ๊ลุงไป เปิ้นลุกบ่ใจ้ได้ อี้เนาะ เปิ้นลุกบ่ใจ้ได้ เป๋นเวลาแล้วร่วม 10 กว่าปี๋มาเนี่ย เปิ้นนอนน่ะ แขนต่อด้ามปากนี่ละ เฮาก็ไปยื้อผ่อ ไปผ่อก็เปิ้นบ่ใจ้มืนต๋าเนาะ หลับต๋า เปิ้นก็บอกว่าอย่างอั้นอย่างอี้ ตุ๊ลุงเปิ้นก็บอกกล่าว อันนั้นอันนี้ อันนี้ ได้ 3 วันนะญาติโยม 3 วันก็ต๋ายไป ต๋ายไปก็ยังว่าวันต๋ายเนี่ย อ้าปากซ่องบ้องแหละ ผอมอะ เหลือก้าเนื้อ ก้าหนังหุ้มกระดูก จิ๊นไปไหนหมดบ่ฮู้ ผอมกะร่องแล้วล่ะ เหลืองหั้นนะ หันเขี้ยวมีขี้ซี่นี่หันหมดอะ ว่า เออ เนี่ย ตุ๊ลุง ถ้าเฮาเผิดผายเขาเนี่ย เขาจะได้ป๊น อันเนี้ย บางคนเป๋นกรรมการวัด เป๋นไวยาวัจกร บางวัดนี่เป๋นอีก เอ็กเอ็ก แพแพ ดิดดิด ควิดควิดแหละ อันนั้นอันนี้ มีอำนาจเหลือเจ้าอาวาส บางทีบางครั้งก็มีปัญหากับเจ้าอาวาส น่าจะเป๋นเจ้าอาวาสเหียเองอะนะ ครูบาอาจ๋ารย์บางวัดนี่ก็คง เปิ้นฮ้องว่ากัดอกเนาะ อู้บ่ได้ กับจั่วโละอะนะ อู้บ่ได้ บางวัดก็เป๋นจาอั้นแต๊ อาตมาภาพนี่ก็หลายคน ยังนอนทรมานอยู่นะ เงินวัดสมัยเมื่อ 2539 เงินมีอยู่ 7 ล้านนะ ได้อย่างละ 3 ล้านป๋าย อสมท มา 3 ล้านป๋าย ก็ต้นโพธิ์เกิดขึ้นแหม 3 ล้านป๋าย รวม 7 ล้าน จาก 39 มา 44 เนี่ย สตางค์ไปไหนหมดบ่ฮู้นะ ก๋านก่อสร้างดูแล เปิ้นฮ้องว่าสืบสาวราวเรื่อง สืบไปหา เปิ้นฮ้องว่า ค้นคว้าหาความจริง ปื้นหาหั้นนั้นนั้นนี้ ถามไปถามมา เออ ในตี้สุดคนเหล่านั้นก็ล้มหายต๋ายจาก บางท่านก็ต๋าบอด บางท่านก็เป๋นจกจกล่าวล่าว แต่ละคนนี่นะ หื้อเฮาฮู้เฮาหัน ต๋ายไป บางคนก็ย่ำต๋าย นอนหลังโจก แต่ส่วนมากจะต๋าย บางคนก็ปวดโต้ ยังใจ๋จนก้าน ง่อนนี่บ่ใจ้มีขน บ่ใจ้มีผมละ หัวล่อมจะเลาะนะ หัวปะล่อมปะลอกนี่นะ เปิ้นว่านะ ภาษาปื๊นบ้านเฮานี่นะ อันเนี้ยมีหลายวัด วัดหลายละวัด วัดตี้มีผลประโยชน์ซ้ำฮ้าย เปิ้นฮ้องว่าเปรต น้ำตันต๋ายก็เป๋นเปรตดิบละ เป๋นผีเป๋นเปรต แบบเดี๋ยวนี้บ้านเดิมอาตมาก็เหมือนกั๋น มีอุบาสิกาหลายคนมาบริหารวัด เจ้าอาวาสไปอยู่ใหม่ก็อยู่ใต้อนัตสัญญาแหละ ว่าหยังก็บ่ได้ ด่าตุ๊ด่าพระ จี้หน้าด่า อย่างหมูอย่างหมา อาตมาภาพก็เกยโดนนะ วัดแม่สานป่าขามนี่แหละ ท่านเหล่านั้นต๋ายไปหมดละ ญาติโยม ต๋ายไปหมดละ ด่า จี้ด่าอย่างหมูอย่างหมา เป๋นง่าวเป๋นเซอะ เป๋นบอกก้าง นั่นนี่ก็เจอมาแล้วนะ เดี๋ยวนี้ก็ไปเรียบร้อย 10 ป๋ายนะ เมื่อปี๋ 2543 นะ อาตมาภาพก่อนจะออกจากวัดนั้นมาก็ถูกด่าถูกหยัง เหมือนกับเฮานี่บ่ใจ้เป๋นตั๋วเป๋นต๋น ครูบาวัดบ้านยู้ ครูบาวัดวังไฮยังบอกว่า ท่านมหา ไปเต๊อะ ออกมาเต๊อะ บ่ต้องอยู่หั้นน่ะ เฮาก็เลยขยับขยายออกมา ไปรักษาก๋านแตนเจ้าอาวาสวัดนั้นน่ะ 17 เดือน 17 วัน ด่าเฮาอย่างหมูอย่างหมา บั้นป๋ายชีวิตมาอยู่วัดมัน วัดช้างคำนี่ได้ร่วม 10 ปี๋ เปิ้นก็ปากั๋นมาขอสุมาลาโต้ษ บ่าเดี่ยวนี้เขาหมู่นั้นต๋ายหมด แม่ญิงก็เป๋นสี่เป๋นห้า ต๋ายเรียบ ต๋ายเป๋นมะเร็ง ต๋ายเป๋นอันนั้นอันนี้ จ๋มเจาะเดาะดอยไว้นะ คนเมืองอันนี้นะ เพราะฉะนั้นเฮาบ่ต้องไปว่าหยังหื้อเขา อาตมาภาพก็สวดมนต์ไหว้พระนะ สวดมนต์ภาวนา สัจจะอธิษฐาน บุญเก่ากุศลเดิมเฮาตึงมี ตึงเพิ่ม ตึงเติมแถม ครูบาอาจ๋ารย์ตี้เป๋น ญาติโยมตี้เป๋นป้อน้อยป้อหนานนี่เข้าใจ๋ดีเนาะ ครูบาอาจ๋ารย์ตี้เปิ้นมี เปิ้นก็บ่มีหยังละ มีไหว้พระสวดมนต์ ถ้าเฮาบ่ม่วนใจ๋ เวลาใดเฮาก็สวดเวลานั้นน่ะ แผ่เมตต๋าไปเต๊อะ อาตมาภาพจึงบอกว่า เมตต๋าหลวงนี่น่ะ เมตตายะ ภิกขเว เจโตวิมุตติยายนะ ว่าไปเต๊อะ 130 บรรทัดนี่น่ะ เป๋น 130 บรรทัด 13 ชุดเนาะ 130 บรรทัด อย่างย่อก็มี ขอหื้อว่าตึงวัน ว่าหื้อมันเข้ากระดูกดำไปเต๊อะ มันตึงจะเข้า มันตึงย้อนไปหมดอะญาติโยม บ่ต้องไปฮับ อย่างตี้เปิ้นบอกว่า ว่าง่าวก็จ้างเต๊อะ ว่าเซอะก็จ้างเขานี่นะ เฮาอยู่วน เฮาบ่เป๋นอย่างว่าเนี่ย บ่ต้องไปเครียด ทำใจ๋หื้อมันได้ เฮาบ่ใจ้มีหยัง แล้วก็บ่ใจ้ดีเต๋มร้อย บ่ใจ้ว่าชั่วเต๋มร้อยเหมือนกั๋น บางคนเฮายังดีจ้างมันเต๊อะ อยู่คนเดียวสบายแต่ไม่สนุกนั่นแหละ มีเพื่อนเดียว มีเพื่อนดีเพียงหนึ่งถึงจะน้อยนะ ดีกว่าร้อยเพื่อนคิดริษยา เปื้อนก็เหมือนกั๋น มิตรก็เหมือนกั๋น บางทีบางครั้งบ่ค่อยมีความจริงใจ๋ต่อกั๋น เฮาก็ต้องทำใจ๋ อันเรื่องกรรม เรื่องเวร เรื่องเปรต เรื่องอสุรกายเนี่ยมันตึงมี อย่างบางทีบางครั้งมาจ้วยงานวัด บอกว่าวัดนี่วัดอื่นมันตึงมีหรอก เปิ้นตานกั๋วเข้า ตานกั๋วเข้า เข้าวาสา ออกวาสา เดือนจีปี๋ใหม่ ครูบาเจ้าวัดพระพุทธบาทตากผ้าเปิ้นบอกว่า ถ้าใค่หันเปรตหื้อเข้ากรรม ถ้าใค่ขึ้นสวรรค์หื้อเข้าปริวาสเนี่ย ถ้าใค่หันเปรตหื้อเข้ากรรม ถ้าใค่ขึ้นสวรรค์หื้อเข้าปริวาสเนี่ย ขึ้นสวรรค์เนี่ย เข้าปริวาสเนี่ย เปิ้นเข้าไปเขตแดนตุ๊เจ้าบ่ได้หรอก เปิ้นมีเขตกั้น ถ้าใค่หันเปรตมันเปิ้นหื้อเข้ากรรมแล้ว มันตึงอั้นแต๊นะญาติโยม บางเตื้อเปิ้นมาใส่ขันข้าวใส่นะ กิ๋นละ หมู่มาหมู่มาบ เอาใส่กระเป๋าก็มี เอาใส่ถุงก็มี หันเยอะ วัดแต่ละวัดตี้เฮาไปเข้ากรรมมานี่นะ เฮาก็เป๋นพระเจ้าพระสงฆ์ไปปั๋นศีลปั๋นปอน เฮาหันโลด คนนั้นเปิ้นตั้งแต่งตากับข้าวกับป๋ามานมพ่อง ของดีมันตึงมีน้อยหรอก เอาก่อนตุ๊ก่อนพระ หยิบก่อนตุ๊ก่อนพระ บ่เกยหั้นเกยนี่ บางทีบางครั้งวันสุดท้ายเปิ้นตึงตานไส้ตานแตน ก็ถ้าเฮาทำผิดอยู่เรื่อยๆ มันก็เป๋นดินพอกหางหมูอะ มันเป๋นเรื่องเหล่าเนี้ย เป๋นเรื่องละเอียดอ่อน ญาติโยมต้องตรองหื้อคิด ไตร่ตรองพินิจพิเคราะห์หื้อดีเนาะ แต่ถ้าว่าเปิ้นอนุญาตนี่บ่ต้องไปเป๋นหยัง บ่ต้องกั๋ว บางทีบางครั้งเปิ้นไปว่านะ เอาใค่เอาของวัดของวาไป บาท 2 บาทก็ทำไปเต๊อะ อาตมาภาพเกยบอกหื้อญาติโยมบางคน ลูกเต้าเหล่าหลาน ให้เมื่อค่ำยามคืน บางทีฝันหันหั้นฝันหันนี่ ฝันหันผี ฝันหันเปรต ฝันหันเปื้อนแก้วสหายคำตี้ล้มหายต๋ายจาก มาเข้านิมิตกำฝันเฮาอย่างเงี้ยจะได้ ไปปู๋จาดอกขันแก้วตังสาม หรือดอกตี้เปิ้นลงอุโบสถ สามมุมของขันแก้วตังสามน่ะ เอามุมละสวยละสวย เอามาแจ้น้ำอาบอธิษฐาน ไหว้ไตรสรณคมน์ อิติปิโสพาหุง แล้วก็อาจจะได้เอาไม้อาบแล้วก็สบาย มันเป๋นอย่างอั้นแต๊นะญาติโยม เพราะฉะนั้นเรื่องเปรต พระเจ้าพระสงฆ์ก็เป๋นได้เหมือนกั๋น บ่ใจ้ว่าเฉพาะญาติโยม คนตี้เกยฮู้เข้าใจ๋แล้วก็ย่อม แถมประก๋านนึ่ง ก๋านเฮาทำสิ่งใด หรือมีทรัพย์สมบัติอะหยังไว้นะ เก็บไว้นักไว้น้อยเพียงใดก็ดี บ่ควรตี้จะเป๋นห่วงผูกพันอะหยังมากมาย อยู่ในสิ่งนั้นจ๋นเกินไป เพราะสิ่งตังหลายมันบ่ใจ้เป๋นสาระ ควรฮู้จักพอประมาณ และฮู้จักอุบายผ่อนผัน โดยบริจาคตาน เผื่อแผ่แก่คนนั้นคนนี้ อย่างเป๋นเจ้าอาวาสเนี่ยนะ ต้องทำไว้ อันนี้เป๋นของวัดก็เอาไว้วัด ของวัดเฮาก็บ่ต้องไปแตะต้อง ถ้าของส่วนตั๋วก็ปั๋นคนนั้นปั๋นคนนี้ ฮู้จักผ่อนหย่อนใจ๋ในตางตี้ดี ด้วยวิธีฝึกหัดทำสมาธิ สวดมนต์ภาวนา สวดมนต์เป๋นยาทานะ ภาวนาเป๋นยาใจ๋บ่อยๆ คือหลังจากไหว้พระก่อนนอนแล้ว เอามือวางซ้อนกั๋นไว้ตี้ตัก หลับต๋างับปาก หายใจ๋เข้านึกว่าพุท หายใจ๋ออกก็นึกว่าโธ นั่งสงบใจ๋ประมาณ 3 นาที 7 นาที 15 นาที 25 นาทีก็ว่าไป คือทุกวันทุกวัน จิตก็บริสุทธิ์ ว่างจากความวุ่นวาย จากความเกาะเกี่ยวเหนี่ยวแน่น อันเนี้ยเป๋นวิธีตี้ดีตี้สุด ท่านตังหลายจุ่งได้ใส่ใจ๋จ๋ำไว้ นำไปปฏิบัติ เปื้อเป๋นแก่นสารแก่จีวิต จิตใจ๋ของตั๋วเฮาดีเป๋นตลอดมา อาตมาได้กล่าวเรื่องของเปรตมาหื้อญาติโยมได้ยินได้ฟัง ฟังแล้วเป๋นจาใดพ่อง กึ๊ดจะได้ใค่ใจ๋เถิง แป๋งใจ๋เติงก็โทรศัพท์ทักทายกั๋นเข้ามาเนาะ ตี้ 0861875325 ฮับสายสัก 15 นาที เดี๋ยวพักฉันน้ำแล้วก็จะได้นำปาญาติโยมเข้าสู่ช่วงแห่งก๋านเจริญพุทธมนต์ จะหลับต๋า จะอัฏฐอธิษฐานในค่ำคืนของวันโกน พรุ่งนี้เป๋นวันพระ ญาติโยมก็จะไปลืมวัดลืมวาเนาะ วัดใผบ้านมัน บ่ได้ไปต๋อนเจ๊าก็ไปต๋อนขวาย บ่ได้ต๋อนขวายก็ต๋อนเพล บ่ได้ต๋อนเพลก็ต๋อนบ่าย บ่ได้ต๋อนบ่ายก็ต๋อนค่ำ ตี้เปิ้นสวดมนต์กั๋น อันนี้ก็เป๋น เปิ้นฮ้องว่าหน้าตี้ของพุทธศาสนิกชน คนตี้มีตาน มีศีล มีภาวนาอยู่ในใจ๋ โทรเข้ามาเนาะ เจริญปอน เจริญปอนแม่จันดี เจ้า เจ้า ฟังเรื่อง ไหว้สาเน่อ ฟังเรื่องเปรตเป๋นจาใดพ่อง เน่อ ฟังเรื่อง โอ้ ม่วนดีจ้ะ ฟังเรื่องเปรตแล้วขนคิงลุกเนาะ เจ้า ก็อย่างตุ๊ด่าว่าเปิ้นอัน ตุ๊อันเปิ้นเอาโป๋งเฮอละหยูมาไว้ เอาไปหื้อศรัทธากิ๋นนี่ละดีน่ะ อ๋อ มันเป๋นหยัง เปิ้นอนุญาตแล้วเหรอ ใช่อะ กิ๋นก็แค่อิ่ม กิ๋นได้แต่ห้ามห่อ เจ้า เป๋นหยัง เปิ้นอนุญาตแล้ว เป๋นหยังแม่ หยูมา เขาบอกเปิ้น ตุ๊บอกหยูไปอยู่เปิ้นกิ๋นเต๊อะเนี่ย อ้าว เป๋นหยัง เปิ้นอนุญาตแล้วเหรอ จ๊ะ อนุญาตแล้วไม่เป็นไร ไม่อนุญาตนี่กะ อ๋อ เจ้า เจ้า โมทนาเน่อแม่ เปิ้นหยู บ้านบอกเออ ชะลาเขาหยูมาปน แม่นเขากิ๋นกันตุ๊บๆ อะ แม่เขา อ๋อ เปิ้นอนุญาตแล้ว เป๋นหยังได้ อนุญาตอะไรเนาะ เจ้า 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 เจริญปอน เจ้า กราบไหว้สาเจ้า พี่น้องบ้านร้องดอนชัย เจ้า ฟังเข้าใจ๋ เจ้า ฟังเข้าใจ๋ดีเจ้า เรื่องเปรตนะวะเนี่ย เจ้า เรื่องเปรตเจ้า เล่านิทานเรื่องเปรตหื้อฟังสองเรื่องก็ได้ เจ้า น่ากลัวเนาะ น่ะ เจ้า เป๋นก๋ำลังใจ๋แม่เน่อ เจ้า เป๋นก๋ำลังใจ๋หื้อเหมือนกั๋นเจ้า เจริญปอน เจริญปอน โทรเข้ามาใหม่เน่อ 0861875325 สายมันซ้ำกั๋นเนาะ 0861875325 โทรเข้ามาได้ เจริญปอน ติดแล้วเน่อ ไม่มีเสียงเลย อ้าว โทรเข้ามาใหม่ เจริญปอน ติดแล้วเน่อ ฮัลโหล เจริญปอน ติดแล้วเน่อ เจ้า ได้ยินก่อ ติดแล้วเน่อ ได้ยินแล้วเจ้า ใค่หลับแล้วกั๋นน่ะ บ่หลับเจ้า ติดแล้วเน่อ เจริญปอน ติดแล้วเน่อ เจริญปอน เป๋นฟังกั๋นอยู่เนาะ หายไปเมินแต๊ ฟังอยู่เจ้า หายไปเมินฟัง บ่ได้เจ้าค่ะ หายไปเมินแต๊ บ่ได้โทรบ่ได้เนาะ เป๋นฝ่ายฟังอย่างเดียวเจ้า บ่ได้โทรหาต้าน เงียบ พลังเงียบแต๊ เจ้า แต่เป๋นก๋ำลังใจ๋หื้อต้านตลอดเจ้า เจ้า เหมือนกั๋นเนาะ เจ้า เจ้า ฟังจนจบเจ้า เจ้า เจริญปอนเนาะ เจ้า กราบนมัสการเจ้า เจ้า โยมปี้อำภาโทรเข้ามาใหม่เน่อ 0861875325 อยู่จุดไหนม่องใดฟังแล้วเป๋นจาใด ถ้าบ่หลับบ่นอนกั๋นเตื้อเนาะ วันพูกนี้เป๋นวันศีลวันพระ จะไปลืมเน่อ เดือน 12 ออกมาแล้ว เจริญปอน อ้าว กลับมาแล้วเจ้า มาถึงแล้วเจ้า อ้าว สวดมนต์ยังไฟ มาย่ำไฟเขาเนี่ย เจ้า เข้ามาพอดี พรุ่งนี้มันจะเป็นวันพระเนาะ เจ้า ก็เลยรีบหน่อย เพราะว่าท่านเองคือจัดโต๊ะเก้าอี้ อยากจะหาผู้พระก็จะคือวิหารเนาะ เจ้า ก็เจอเมื่อกี้กำลังเสร็จนะเนี่ย วันนี้ ฝนตกกับเจ้า หายไปแล้วแม่ ดีแล้ว ที่นี่ก็หายเหมือนกันเจ้า เฮ้ย มันหาย มันตกวันตี้ 1 ปุ้น เจ้า แล้วของวันตี้ 1 บ่มี อย่างวัดวังสีคำวันนั้นเปิ้นก็มีเสกคาถาเข้าไปกะ ก่อนน่ะ เฮาซ้ำไปสวด ฮะ เฮาซ้ำสวดอัน ยาเทวตาสันติวิหารวาสินีตึงวันเนี่ย เจ้า เพราะว่าตี้ปุ้นมันน่าจะมีได้เลยอะ โห คือเจ้ามันจะมีเนาะ หายว่า ญาติโยมบางคนก็แบบไปปิ๊กบ้านไปทำฝุ่นต่างๆ นี่หรอก น่ะ ถ้ามาหาก็เอาอย่างนั้นกันนะ มัน ก็นั่นน่ะ คนจะได้ไปนั่นน่ะ ได้ปลูกเห็ดลมตังปิ้นเนี่ยกะ เป๋นก๋ำลังใจ๋ ได้ฟังช่วงหลังอยู่เนาะ เจ้า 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 สาธุเจ้า เจ้า เจริญปอนน้องเบี้ยว ครับ ฟังอยู่นะครับ ฟังอยู่เนาะ วันนี้เหนื่อยหน่อย ไปฮ้องเพลงมา ตันได้ฟัง หลับหน่อย หลับไป ได้อย่าตื่นเนาะ ตื่นมา อ๋อ ผมตื่นมา ครับ อาจารย์บอกเบอร์ จะโทรมาเนี่ย ครับ เป๋นก๋ำลังใจ๋เนาะ เหนื่อยหน่อย ครับ เป๋นก๋ำลัง ครับ ท้อได้ ฟังอาจารย์ก็เข้าใจดีเหมือนกันนะ ฟังเรื่องเพลงก็ฟังอยู่นะครับ ครับ เป๋นก๋ำลังใจ๋กั๋นเน่อ เนี่ย ขอให้อาจารย์มีสุขภาพแข็งแรงด้วยนะครับผม ครับ เหมือนกั๋นเน่อ เอาไว้ก่อนนะครับ เจ้า เจริญปอน น้องเบี้ยว อ้าว โทรเข้ามาใหม่เน่อ โยมปี้อำภาและคณะ 0861875325 โทรเข้ามาเน่อ วันพูกนี้เป๋นวันศีล เป๋นวันพระ ญาติโยมสาธุชนก็คงจะต้องไปวัดไปวาต๋ามภาระและหน้าตี้ บางวัดก็มีกิจกรรมเจ๊า บางวัดก็มีกิจกรรมขวาย เจริญปอน เจ้า ว่ามาหาเจ้า ว่าจะได้ ร่วมมุทิตาแล้วเน่อ โอนไป 500 เจ้า เจ้า ได้เลย เจ้า เจ้า ขอสุขภาพแข็งแรงนะเจ้า เหมือนกั๋นเนาะ มาหาเจ้า ฮะ ก็เดี๋ยวจะฮอมันน่ะ ตี้เตศน์ว่า ตี้จะเตศน์อะเจ้า วันตี้ 1 กันยาปุ้นน่ะ เจ้า วันตี้ 1 อะ เจ้า จะฮอมสัก 300 อะ ถ้ามาแล้วก่อน ขอใส่จื้อป้อแม่ได้ก่อ เดี๋ยว โอ้ บอกหลังไมค์เนาะ เจ้า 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 นมัสการเจ้า เจริญปอนนะ เจริญปอนโยมแม่ศรีลา บ้านศรีลา แม่ศรีลาบ้านแพะเนาะ เจ้า เจ้า ฟังอยู่นะเจ้า ฟังม่วนก่อเรื่องเปรต เจ้า ฟังแล้วมันน่ากลัวเจ้า แต่กะมัน ฟังแล้วมันน่ากลัวเจ้า น่ากะมันเป๋นอย่างนั้นแต๊โดยมากอะนะ เจ้า คนรุ่น เทศน์ได้ดีมากเจ้า เจ้า ฟังแล้วเข้าใจ๋ดีเจ้า ฟังไปเรื่อยๆ เนาะ เจ้า เจ้า เป๋นก๋ำลังใจ๋แม่เน่อ เจ้า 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 เจริญปอน แม่ศรีลา บ้านแพะ หลังคลัง ปตท. ได้ยินว่าตนแลเป็นคนสอนยาก เมื่อฮู้ว่าตนเป็นที่ฮักของตน ก็พึงฮักษาตนไว้หื้อดี ท่านจุ่งเตือนตนด้วยตน พิจารณาตนด้วยตน มีสติกั๋นทั่วหน้า เจริญปอน โยมแม่น้อย สันข้าวแคบเนาะ เจ้า กราบไหว้สาเจ้า ท่านพระอาจารย์ ฟังกั๋นอยู่เนาะ ฟังอยู่เจ้า เข้าใจ๋ดีกับเรื่องเปรต เข้าใจ๋ดี แต่ว่าแบบบ่ได้ฟังตังเจ๊าเจ้า ได้ฟังตังป๋ายนี่ โห ก็น่ากลัว นะ มันแต่ก่อนมันก็บ้านเมืองมันอึมครึม มันก็เป๋นเรื่องตี้น่าขนลุกขนพองสยองเกล้าเนาะ ได้ ขนาดได้ฟังกะ ฟังแบบบ่ได้กับว่าตังป๋ายแต๊นะ ฟัง โอ้ แม่ยอมรับว่าแม่กลัวเลย บางคนนี่ก็เปิ้นว่าได้ เขาว่าเสือก็ว่าพระเจ้านะ ประเภทเนี้ย เจ้า พระอาจารย์ ฮะ โยมแม่ขอถามหน่อยเถอะเจ้า ว่าจะใดว่าเลย ว่า อ๋อ ต๋อนนั้นตี้วัดเปิ้นก่ำลังรื้อกุฏิ รื้อโฮงใหม่ แต่ว่าของตี้มันบ่ค่อยดีนี่เปิ้นหื้อบูชา แต่แม่ก็บูชา แม่ก็มาได้ยินอี้ แม่ยังมากลัว อันของตี้เปิ้นอนุญาตผงปันได้ก็บ่เป๋นหยัง อู้เถิงว่า อันประเภทตี้ว่าต๋าหันก็ตัณหานะ โดยมากก็จะเจอหมู่เนี้ย เจ้า มันเป๋น แล้วของ แบบของตี้เปิ้นใส่บาตรแล้วพอต๋อนบ่ายมาอี้ เขาเปิ้นยังว่า ยังท่าน ยังเจ้าอาวาสเปิ้นอนุญาตว่า มาต๋อนนี้เอาขนมนี่ไปสู่กั๋นเน่อ อี้กิ๋นมันเป๋นหยังพ่องเจ้า เอ้า มันเป๋นหยัง เปิ้นอนุญาตแล้วเหรอ โอ้ เป๋นอย่างอั้นก็กั๋วอยู่ว่าอาจ๋ารย์ มันเป๋นหยัง เฮาชำระหนี้สงฆ์บาท 2 บาท 3 บาท 5 บาทก็ได้ เจ้า แต่ว่าช่วงเจ๊านี่แม่ก็ทำบุญ จอมตู้จอมหยังไปเนี่ยก่ะเจ้า เป๋นหยัง เฮาอธิษฐานเปิ้น อันตุ๊เจ้าเปิ้นอนุญาตแล้วมันเป๋นหยัง โอ้ย กะนี่จะบ่กิ๋นเนาะอาจ๋ารย์ เปิ้นเอามาเลี้ยงก็บ่เป๋นหยังหรอก เจ้า เปิ้นเอามาเลี้ยง แต่ว่าได้ยินพระอาจ๋ารย์ว่าอี้แล้วก็ขนลุกเลย เจ้า เจ้า โมทนาแม่เน่อ เจ้า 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 เจริญพร อ่ะ โยมแม่กันทินี เจ้า ไหว้สาเจ้า ฟังเฟซ ฟังอยู่นะเจ้า เข้าใจ๋ดีเนาะ เจ้า เข้าใจ๋ดีเจ้า หื้อก๋ำลังใจ๋ท่านนะเจ้า เหมือนกั๋นเนาะ เจ้า สาธุ สาธุ เจ้า เจ้า อันญาติโยมสาธุชนท่านผู้ฟังตังหลาย มันมีกรณีตี้เฮาต้องทำความเข้าใจ๋ว่า ในพระวินัยเปิ้นมีก๋านอุปโลกน์เนาะ อย่างตุ๊เจ้าเข้ากรรมเนี่ย และเข้าปริวาส เวลาเปิ้นจะถวายพระเณร ถวายพระ ถวายเณร ถวายอันกับข้าวกับป๋าต๋อนเจ๊านี่ก็ถือว่าเป๋น เปิ้นคำกับจะฉันภัตตาหารอย่างเนี้ย เปิ้นใส่บาตรหยาดน้ำเรียบร้อยเนี่ย เปิ้นจะมีประธานสงฆ์ เปิ้นฮ้องว่าอุปโลกน์ ญาติโยมถวาย ข้าพเจ้าทั้งหลายขอน้อมถวายเนี่ยนะ ซึ่งภัตตาหารและของอันเป็นบริวารทั้งหลายเหล่านี้ ตุ๊เจ้าเปิ้นก็ เพื่อประโยชน์และความสุขแก่ข้าพเจ้าทั้งหลาย ญาติโยมถวาย เพื่อประโยชน์และความสุขแก่ข้าพเจ้าทั้งหลาย ตลอดกาลนานเทอญ ตุ๊เจ้าเปิ้นก็สาธุ เปิ้นจะมีประธานสงฆ์รูปใดรูปนึ่งตี้ประธานสงฆ์ ณ ตี้นั้นมอบหมาย เปิ้นก็จะว่า สังโฆ ชานาตุ ขอสงฆ์จงฟังคำข้าพเจ้า ไอ้นะ บัดนี้ทายกทายิกาได้น้อมนำมาซึ่งภัตตาหาร มาถวายเป็นสังฆทานแด่พระภิกษุสงฆ์ ก็แลอันว่าสังฆทานนั้นมีอานิสงส์อันยิ่งใหญ่ พระพุทธเจ้าจะได้จำเพาะเจาะจง ถวายแด่พระภิกษุรูปใดรูปหนึ่งก็หามิได้นะ ให้แจกกันตามลำดับบรรดาที่จักมาถึงบัดนี้ พระเจ้าประธานสงฆ์ตี้เปิ้นเป๋นอุปโลกน์ว่า ข้าพเจ้าจะสมมุติตนเป็นผู้แจกของสงฆ์ พระภิกษุสงฆ์รูปใดเห็นไม่สมควรแล้วไซร้ จงทักท้วงขึ้นในท่ามกลางระหว่างสงฆ์ อย่าได้เกรงใจ ถ้าเห็นสมควรแล้วไซร้ จงเป๋นผู้นิ่งอยู่ เปิ้นก็จะเงียบไปกำนึ่ง มิ่งนึ่งนะ บัดนี้ข้าพเจ้าจะฮู้ได้ว่าพระภิกษุสงฆ์เป๋นผู้นิ่งอยู่ จะได้แจก ณ โอกาสบัดนี้ อะยัง ปัทมะ ภาโค เถรัสสะ ปาปุณาติ ส่วนตี้นึ่งย่อมเถิงแก่พระมหาเถระ ผู้มีพรรษาเหนือข้าพเจ้า อี้นะ อวเสสา ภาคา อัมหากัง ปาปุณาติ ส่วนตี้เหลือจากพระมหาเถระย่อมเถิงแก่ข้าพเจ้า และพระภิกษุสามเณร เหลือจากข้าพเจ้าและพระภิกษุสามเณร ย่อมเถิงแก่อุบาสกอุบาสิกา เหลือจากอุบาสกอุบาสิกาแล้วไซร้ ย่อมเป๋นอาหารของสรรพสัตว์น้อยใหญ่ อันจักมาในจตุรทิศทั้งสี่ ในโอกาสต่อไปด้วยเทอญ สังโฆ รุจจติ สังโฆ รุจจติ สังโฆ รุจจติ สาธุ ถ้าตุ๊เจ้าอาวาส หรือเจ้าอาราม รักษาก๋านปฏิบัติหน้าตี้แตน วัดสำนักสงฆ์ตี้พักสงฆ์รูปใดรูปนึ่ง ทำอย่างตี้อาตมาว่าไม่ผิดนะ ญาติโยมกิ๋นก็บ่เป๋นหยัง เพราะญาติโยมหยิบฉวยแม้กระทั่งหมูหมากาไก่ กิ๋นก็บ่เป๋นบาปเป๋นกรรม หนูกาบล่น แมวกาบล่น หมากาบล่น ก็บ่เป๋นโต้ษเป๋นพิษเป๋นภัย แต่ถ้าบ่ทำ เปรตชัดๆ นะญาติโยม เปรตชัดๆ อันนี้บ่ใจ้ว่าอาตมาภาพเขียนเสือหื้องัวกั๋วเนาะ บ่ใจ้เณรสอนสังฆราช เพราะก๋านอุปโลกน์อาหาร ภัตตาหาร เปิ้นฮ้องว่าพระภัตตุเทศก์ มีหน้าตี้ชี้แจงแบบนี้ แต่อาตมาภาพตั้งแต่เป๋นเจ้าอาวาส ร่วมจะ 20 กว่าปี๋ก็ทำมาโดยตลอด ก็บ่ได้ยินหันผีหันเปรต อย่างว่าบางคนมันก็ตึงมีแต๊ เปิ้นตานกั๋นข้าวกั๋นป๋า เฮาบอกหื้อมาแยกครัว แยกป๋ากับน้ำนม ผลไม้ ห่อนึ่ง ข้าวป๋าอาหารหยังไว้เป๋นอย่างเป๋นอย่าง เออ เอากระสอบมาตวย เอากระสอบมาตวย เอาอันนั้นมาตวย บางทีก็เปิ้นฮ้องว่าแน็ก จิกเนาะ คนสมัยใหม่เปิ้นฮ้องว่าจิก อันนั้นดีก็จิกไว้เหีย เออ พอเสร็จเรียบร้อย ตั๋วเองก็ขึ้นมีกระสอบแหมกระสอบนึ่ง เนี่ย มันเป๋นจาเอี้ย ต๋าหันก็ตัณหา มันเป๋นตี้มาของความเป๋นเปรตเป๋นผี หยังกั๋นนักเหลือของบูดของเน่า บางทีบางครั้งมันเป๋นเรื่องตี้ มันเป๋นฮ้องว่าสันดานของใครของมันนะ นิสัยไม่เป็นไร จงทำสันดานให้เป็นนิสัย อย่าทำนิสัยให้เป็นสันดานนะ นิสัยแก้ได้ สันดานแก้ไม่ได้นะ มันติดมาแต่ตั๋วของใผของมัน อาตมาภาพก่อนก็เป๋นขโยมเนาะ จากขโยมก็มาเป๋นพระเป๋นเณร ครูบาอาจ๋ารย์ บังเอิญว่าอยู่ตี้ครูบาอาจ๋ารย์เปิ้นพร่ำสอนอยู่เรื่อยๆ ก่อนนี้ฮู้สึกว่ารำคาญ ย่อยอี้เนาะ แต่ก่อนนี้นะ ย่อย รำคาญ อู้นัก ตุ๊ลุง ต้านอาจ๋ารย์ อู้หยังนักแต๊ว่า เฮาก็เกยว่าเหมือนกั๋นนะ แต่ว่าเฮาก็ดักแหละ ระยะ เปิ้นว่าแล้วมันมาเถียงนี่นะ แต่ก่อนนะ น้อยคิง สุมาเต๊อะ น้อยคิงเขาจะเป๋นครูบาอาจ๋ารย์ไปตางหน้าน่ะ ก็ผ่อเอาฟังไว้ ผ่อเอาเหีย พิจารณาเอาเหีย กำหนังสือก็จะไปกำก็ต่ำก็สะดือ เนี่ย จะไหว้ จะอ่านหนังสือก็กาบแผ่สามกำ จะหลับจะนอนก็กาบแผ่สามกำ หนังสือนะ หื้อมันไหลเข้าหัว เอ๊ะ หนังสือตี้ไหนมันจะมาไหลเข้าหัวเนาะ แต่ก่อนกึ๊ดนี่นะ นอนหน้าแต้นแก้วพระเจ้าในอุโบสถ วัดต้นเผิ้งบ้านเดิม ปัจจุบันวันนี้อุโบสถหลังนั้นเป๋นสถาปัตยกรรมตี้กรมศิลปากรอนุรักษ์ไว้ เป๋นอุโบสถปูนขาวนะ พระเจ้าก็พระเจ้าตี้ว่าเก่าแก่พอสมควรนะ เป๋นไม้ตี้ว่าเปิ้นบ่มีม้าตังไหม เปิ้นใจ๊ไม้เป๋นเสี้ยเป๋นแส้ อันเนี้ยเป๋นโอกาสตี้เฮาได้อยู่ร่วมวัดนั้น อุโบสถหลังเก่าแก่ดั้งเดิม เป๋นอุโบสถ 2475 เหมือนกั๋นนะ เต้าอุโบสถวัดจ๊างก๊ำนี่แหละ ครูบาอาจ๋ารย์เปิ้นก็ได้อู้สืบๆ กั๋นมา อันเนี้ยเป๋นเรื่องตี้เฮาคนรุ่นกึ่งเก่ากึ่งใหม่ บ่เก่าเกินไป บ่ใหม่เกินไป ศึกษาเอามาเผยแผ่ อย่างอาตมาภาพจะเอาเรื่องนั้นมาว่า จะเอาเรื่องนี้มาว่า ก็เป๋นนิทัศนะอุทาหรณ์ ล้วนแล้วแต่ได้ฮับก๋านแนะนำจากครูบาอาจ๋ารย์ เดือน 12 เป็ง ก็แนะนำหื้อต้านตังหลายได้ทำ ต้านตังหลายจะทำก็ได้ บ่ทำก็ได้ มันเป๋นวิจารณญาณ สิทธิส่วนบุคคลนะ ถ้าเฮาทำแล้วมันจะเดือดร้อนเฮา เฮาก็บ่ทำ ก๋านทำบุญในตางพระพุทธศาสนาก็เหมือนกั๋น ถ้าทำแล้วเดือดร้อนเฮา เฮาก็อย่าบ่ต้องไปทำ ถ้าทำแล้วบ่เดือดร้อนเฮาก็ทำไปเต๊อะ อาตมาภาพเป๋นเจ้าอาวาสก็เหมือนกั๋น นึกเสมอว่าเป๋นเจ้าอาวาสแล้วเดือดร้อนวัดก็บ่ทำ เดือดร้อนศรัทธาจาวบ้านก็บ่ทำ เดือดร้อนตั๋วเก่าก็บ่ทำนะ ซึ่งเป๋นสิ่งตี้ทำแล้วเกิดความสบายใจ๋ เมื่อเฮายังมีชีวิตอยู่ทำไปเต๊อะ บางอย่างต้องใจ๊เวลา บางอย่างต้องใจ๊เอาบุญเอาวาสนา บ่ต้องไปตี๋ก๋องแข่งฟ้า บ่ต้องไปอิจฉาคนนั้นคนนี้ เปิ้นมี เปิ้นนับเงินทองก็บ่ต้องไปใก้ เปิ้นอู้เรื่องส่วนตั๋วก็บ่ต้องไปควักขี้หูถามหา เปิ้นกิ๋นของลำบ่ต้องไปผ่อหน้า มันตึงบ่ได้กิ๋น มันตึงบ่ได้กิ๋นได้คบกับเปิ้น เรื่องบางเรื่องก็บ่ต้องไปสนใจ๋ ตึงวันนี้พิจารณาเสมอว่า ทำงานเป๋นต๋ำนาน สุขสำราญบานใจ๋ ทำงานในต๋ำแหน่ง ตุ๊กข์กุ้มเถ้าเต๊าต๋าย ญาติโยม อันนี้กึ๊ดเอาเอง พิจารณาเอง แล้วก็ทำมาหลายปี๋ บางท่านบางคนเป๋นตุ๊เจ้าเหมือนกั๋นเนี่ย บางรูปบางต๋น โอ้ ต้านมหา เมื่อใดจะได้เป๋นพระครูกับเปิ้น เฮาก็ว่า เออ เป๋นนะ เป๋นมหานี่ดีแล้ว ตึงใหญ่ ตึงหลวงไงเนาะ ตึงกว้างแต่บ่ก๋วงเลยกะ ทำงานตึงวันนี้ทำงานเป๋นต๋ำนาน ครูบาเจ้าสรีวิชัยเปิ้นจะมีต๋ำแหน่ง คนทำงานเนี่ย ต๋ายแล้วดังนะ คนบ่ทำงานดังแล้วต๋ายนะ ญาติโยม คนทำงานต๋ายแล้วดัง คนบ่ทำงานดังแล้วต๋ายเนี่ย มันเป๋นปริศนาเนาะ เอาไปตี๋หื้อแตก เอาไปคบหื้อละเอียด เหมือนเฮาคบถั่วตีนต้มนะ คบหื้อมันละเอียด เคี้ยวข้าวก็หื้อมันแหลกมันแหลว เคี้ยวหื้อมันไปต๋ามนั้น เพราะฉะนั้นเฮาต้านตังหลายในฐานะเป๋นพุทธศาสนิกชน พุทธบริษัท ดำรงต๋นมาโดยดีตลอด ก็พยายามสิ่งละอันพันละน้อยเหล่าเนี้ย เป๋นธรรมะเตือนจิต สุภาษิตเตือนใจ๋ สอนจิตสอนใจ๋เฮาเป๋นประจ๋ำอยู่แล้ว จะทำหื้อเฮาต้านตังหลายได้ฮู้ ได้เข้าใจ๋ในสิ่งต่างๆ เหล่านี้ สิ่งต่างๆ เหล่านี้ ถ้าใผทำก็ได้ ถ้าใผบ่ทำก็บ่ได้ ก๋านดำเนินชีวิตของเฮาแต่ละคน ต่างคนก็ต่างทำ อย่างเปิ้นบอกว่าทำงานทุกสิ่งทุกอย่าง เปิ้นฮ้องว่ามีจริตนะ กำว่าจริตเป๋นภาษาจาวบ้านเข้าใจ๋ว่า จริตหมายเถิงนิสัย จริตคนเฮาเหมือนกั๋น มีอยู่หกประก๋านด้วยกั๋น ประจ๋ำตั๋ว เฮาทำจ๋นเป๋นนิสัย หรือนิสัยอย่างนั้นอย่างนั้น ประจ๋ำตั๋วประจ๋ำคน คนมีนิสัยฮักความสวยความงาม หลงติดอยู่ในความสวยความงาม หรือคนใจ๋ฮ้อนโกรธง่าย ขี้เกียจมักขม ต๋าก๋มมักลาภนั่นแหละ มักจะทำอะหยังอย่างนั้นเป๋นประจ๋ำ เอาใจ๋มันว่า เยียะอะหยังเอาใจ๋ตั๋วว่า แม้กระทั่งกำสุนทรภู่ก็บอกไว้เหมือนกั๋นว่า ทำอะไรตามใจคือไทยแท้นะ แท้บ่แท้ก็บ่ฮู้ ญาติโยมต้องใจ๊วิจารณญาณ จริตหกประก๋าน นึ่ง ราคะจริต มีนิสัยฮักสวยฮักงาม ชอบความสวยความงาม หลงติดยึดติดอยู่ในสวยงาม เช่น ลุ่มหลงในกามคุณห้า ชอบติดอยู่ ติดใจ๋อยู่แต่รูปสวยๆ เสียงเพราะๆ กลิ่นหอมๆ โอ้ ดอกนี้หอมดี ดอกเก็ดตะหวาหอมดี ดอกกะดังงาหอมดี ดอกอันจ๋ำปี๋จ๋ำป๋า รสสุคนธ์ก็หอมดีอะ สัมผัสนุ่มนวล อันเรื่องของเพลงเนี่ยเหมือนกั๋น พวงมาลาจ๋ำปี๋จ๋ำป๋านั่นน่ะ เพลงมวลดอกไม้น่ะ ชมสวนเนาะ อันนี้ก็ฮ้องได้อยู่นะ เดี๋ยวไปอย่าว่าตุ๊เจ้า นัจจคีตวาแถมเนาะ สัมผัสนิ่มนวล อารมณ์ที่เกิดจับที่น่าอภิรมย์ อันสุนทรี แบบเพ้อฝัน อาก๋านของราคะจริต ชอบความสวยความงามเป๋นนิสัย มีอิริยาบถเรียบร้อย ละเอียดอ่อน ถี่ถ้วน มักโอ้อวดถือตั๋ว ควรเจริญอสุภกรรมฐาน และกายคตาสติ อสุภกรรมฐานคือมองซากศพ ซากหมา สุมา ซากสุนัขเน่า แมวเน่า นกเน่า ฮากะปินี่ห้ามพิจารณา เดี๋ยวจะหมดโอกาสได้รับประทาน เพราะเป๋นของรับประทาน ประก๋านต่อมาก็คือโทสะจริต มีนิสัยโขดง่าย ใจ๋สวก ปากสวก โกรธง่าย อาฆาตพยาบาทจองเวร อาก๋านของโทสะจริต โกรธง่าย เสียงดัง บ่สำรวม อิริยาบถเลว กระด้าง ควรเจริญอัปปมัญญา พรหมวิหารธรรมสี่ และวรรณกสิณสี่ สาม โมหะจริต นิสัยเจื้อง่าย หลงง่าย งมงาย ไร้เหตุไร้ผล เผลอตั๋ว เขาว่านะ บ่ดี มันบ่ดีกำเดียวอะ บ่กึ๊ดละ เออ อั้นกา บ่ฮู้ลอ เขาว่าก็เอาห้าหาร อาก๋านของโมหะจริต อิริยาบถเซื่องซึม หลงลืม มีภัย บ่มีความกึ๊ดเป๋นของตั๋วเก่า เปิ้นชอบหื้อเปิ้นจูงฮูดังเนาะ จูงจมูก เอาฮูดังเปิ้นอื่นมาหายใจ๋ มักต๋ามผู้อื่นอยู่เสมอ ทำงานบ่ค่อยสำเร็จ มักมีความลังเล บ่กล้าตัดสินใจ๋ ควรเจริญอานาปานสติเนาะ ประก๋านตี้สี่ ทัศศรัทธาจริต มีความเจื้ออย่างบ่มีเหตุบ่มีผล เขาว่าหมา หมูห้าเล็บนะ เขาว่าแมวต๋าเพชรนะ เนี่ย เขาว่า งูสองหงอนสามหงอนตี้หั้นตี้นี่อะ ไก่สี่แข้งห้าขา หยังบ่ฮู้ เจื้ออย่างมีปัญหา เขาว่าเอามือ เอาแป้งใส่มือแล้วไปถูนะ ต้นนั้น ไม้ตะเคียนออกวัดหั้นวัดนี่นะ เอาไปถูหั้นถูนี่นะ อย่า เอาละ ศรัทธาเจื้อแบบงมงาย ก็เกิดโต้ษพ่อง เกิดคุณพ่องนะ เพราะฉะนั้นต้องระวังความเจื้อ เมื่ออะหยังจะเจื้อต้องมีสติ อาก๋านของศรัทธาจริต อิริยาบถสุขุม นิ่มนวล ขวนขวาย ในทางตี้ฉลาด บันเทิงอยู่ในก๋านบำเพ็ญบุญ มุ่งอยู่ในศรัทธาความเจื้อ ความเลื่อมใส ถ้าความเจื้อไร้เหตุไร้ผลขาดปัญญา ก็มักจะเลยเถิดจ๋นเสียธรรมะ ย่อมก่อหื้อเกิดโต้ษแก่ตั๋วเก่าและคนอื่น ประสบตุ๊กข์ในภายหลัง คนศรัทธาจริตควรเจริญพุทธานุสติ นึกเถิงพระพุทธเจ้า ธัมมานุสติ นึกเถิงพระธรรมเจ้า สังฆานุสติ นึกเถิงพระสังฆเจ้า มาตาปิตารานุสติ นึกเถิงคุณป้อคุณแม่ ครูปัชฌายาจริยาสติ นึกเถิงคุณครูบาอาจ๋ารย์ นึกเถิงคุณศีล นึกเถิงคุณบริจาค และนึกเถิงคุณเตวดา เตวตาพรีนะ อันเนี้ยศรัทธาจริต ห้า พุทธิจริต มีปัญญา เป๋นคนเจ้าปัญญา สามารถฮู้รวดเร็ว ฉับพลัน ฮู้ตี้เรียกว่าปัญญา ปัญญาเนี้ยถ้าฮู้ในสิ่งตี้ถูกต้อง ก็จะได้เป๋นบรรทัดฐาน ในก๋านก้าวไปสู่จุดประสงค์ดังตี้เฮาปรารถนา แล้วนำมาใจ๊หื้อเกิดประโยชน์ก็มีคุณ ถ้านำปัญญาความฮู้มาใจ๊ในตางตี้ผิด บ่ถูกต้องก็หื้อได้โต้ษ บางครั้งความฮู้ของคนเจ้าปัญญา ถ้าฮู้นักเกินไปก็ก๋ายเป๋นผู้ฮู้ สู่ฮู้ไม่ได้เหมือนกั๋น โต้ษจะเกิดขึ้นตวยมา อาก๋านของผู้ตี้พุทธิจริต มีปัญญานักไปในธรรม อิริยาบถคล่องแคล่วว่องไว เข้าใจ๋ก๋านงานง่าย ใจ๊ปัญญามีเหตุมีผล จักทำแต่บุญกุศล ถ้าใจ๊ความฮู้โดยปราศจากเหตุผล แล้วย่อมเป๋นโต้ษได้อย่างใหญ่หลวงทีเดียว ควรเจริญมรณานุสติ อุปมานุสติ อาหาเรปฏิกูลสัญญา และจตุธาตุววัฏฐาน อันนี้พุทธิจริต ประก๋านตี้หก วิตกจริต กึ๊ดนัก กึ๊ดไปสัปปะ ความกึ๊ด อยู่คนเดียวให้ระวังยั้งความกึ๊ด อยู่ร่วมมิตรให้ระวังยังคำขานนะ อยู่ร่วมราษฎร์ให้วังกายวาจา อยู่ร่วมพาลให้ระวังทุกอย่างเอยนะ ถ้ากึ๊ดอย่างนี้สติปัญญาย่อมเป๋นกุณ ถ้ากึ๊ดได้โดยไร้สติปัญญา ความกึ๊ดนั้นจะก๋ายเป๋นความฟุ้งซ่าน วิตกกังวล ย่อมเป๋นโต้ษอาก๋านของวิตกจริต กึ๊ดนัก จะกึ๊ดนึกนัก จะคิดนึกมาก อิริยาบถบ่เรียบร้อย ทำอะหยังมักเสียหายง่าย จับงานบ่เป๋นหลัก มักโลเล ความคิดฟุ้งซ่าน ควรเจริญอาปานาสติ กรรมฐานตี้เหลือจากนี้ก็คืออรูปฌานสี่ ภูตกสิณสี่ อโรคณกสิณนึ่ง โอกาสกสิณนึ่ง ใจ๊ได้ในจริตหกดังตี้กล่าวมาเนี้ย ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ผู้มีศรัทธาจริต พุทธิจริต วิตกจริต ควรเจริญอารมณ์แห่งก๋านปฏิบัติกรรมฐาน อนุสติ 10 พรหมกสิณ 10 พรหมวิหารสี่ อาหาเร ปฏิกูลสัญญา จตุธาตุววัฏฐาน และอรูปฌานสี่อย่างใดอย่างนึ่ง ก๋านฝึกจิตหื้อเกิดสมาธิต้องระวังนิวรณ์ ง่วงเหงาหาวนอน ง่วงซึม ว่าตั๋วอุปสรรคขวางกั้นจิตบ่หื้อสงบ นิวรณ์หรือตั๋วอุปสรรคคอยรบกวนจิต ทำหื้อจิตบ่เกิดสมาธิ เฮาจะต้องศึกษาเรื่องนิวรณ์ไว้ พอเป๋นตี้เข้าใจ๋ อันนี้ญาติโยมสาธุชนท่านผู้ฟังตังหลาย เฮาจ๋ำเป๋นจะต้องทำความเข้าใจ๋ ต่อมาก็เรื่องของสมาธิ ก่อนตี้เฮาต้านตังหลายจะเข้าสู่นิทรา บางคนก็เข้าใจ๋ดี อันฝึกจิตหื้อเป๋นสมาธิ ผู้ปฏิบัติอย่างจริงจังสม่ำเสมอ ด้วยความตั้งใจ๋ดีแล้ว ย่อมได้ภาวะจิตตี้เป๋นสมาธิในเบื้องต้นสามประก๋าน นึ่ง ขณิกสมาธิ จิตสงบชั่วครั้งชั่วคราว หรือจิตสงบได้ชั่วขณะนึ่งขณะนึ่ง ในเวลาภาวนา บริกรรมอารมณ์แห่งก๋านปฏิบัติกรรมฐาน ตี้ตั้งแห่งก๋านงานของจิตกรรมฐานนี่นะ เมื่อเผลอสติ จิตก็กึ๊ดอะหยังไปแถม ต๋ามตี้จิตปรารถนา เพราะธรรมชาติของจิตนั้นดุจลิง กวัดไกว่กวัดแกว่งบ่หยุดนิ่ง ตี้เฮาบริกรรมภาวนาอยู่ ก็อดเผลอกึ๊ดเรื่องหั้นเรื่องนี้ อยู่ตี้วัดนี้ไปกึ๊ดเถิงวัดนั้น อยู่ตี้วัดไปกึ๊ดเถิงเรื่องตี้บ้านเนี่ย ผู้ปฏิบัติจะต้องตั้งสติภาวนาอารมณ์แห่งก๋านปฏิบัติกรรมฐาน จิตจึงจะสงบนิ่ง และดิ่งอยู่ในจุดใดจุดนึ่ง พยายามปฏิบัติจ๋นจิตเกิดความเคยชินชำนิชำนาญ โดยบ่ละความพยายาม บางเตื้ออาจจะทำหื้อเกิดความเบื่อหน่าย หมดความพยายามจ๋นเลิกไป บางท่านก็ได้เมิน บางท่านก็ได้บ่เมิน เต้าจ๊างกระดิกหู หมูแลบลิ้น แม่ไก่ก้มกิ๋นน้ำก็ได้ บ่ควรละความพยายามเสียก่อนจะได้พบความสุขสงบแต๊ๆ สอง อุปจารสมาธิ จิตสงบเป๋นสมาธิพักๆ ปฏิบัติจ๋นได้ขั้นสมาธิขั้นนี้ จิตย่อมเป๋นสมาธิเป๋นพักๆ เมินกว่าสมาธิขั้นตี้นึ่ง และพร้อมกั๋นนี้เฮาก็พบความแปลกประหลาดของความสงบ ซึ่งมันเป๋นสุขตี้บ่เกยปะเกยพบมาก่อน จิตจักเป๋นอิสระ สบายเบา จะทำหื้อเฮาเกิดวิริยะพากเพียรเพื่อหื้อจิตเป๋นสุข สมาธิขั้นนี้ยังบ่แน่วแน่ เป๋นเพียงได้สมาธิขณะตี้จิตใจ๋เฮาตั้งสมาธิภาวนาอยู่เต้าอั้น เมื่อเลิกภาวนาแล้วจิตก็กลับสู่สภาพเดิม เพราะฉะนั้นผู้ปฏิบัติจึงต้องพยายามต่อไป อย่างหลวงปู่ทองเกยว่า สมัยนึ่งอาตมาภาพได้ปฏิบัติวัดล่ำเปิง สมัยนั้นอยู่วัดสลีเมืองยู้ เป๋นจาใดพ่องลูก เถิงไหนแล้ว เป๋นจาใดพ่อง ว่าปฏิบัติไปเรื่อยๆ ปฏิบัติไปเรื่อยๆ ปฏิบัติไปเรื่อยๆ เนี่ย เปิ้นว่าเนี่ย บ่ต้องฟั่ง ใจ๋เย็นๆ นี่นะ สมัยนั้นเปิ้นเป๋นพระครูพิพัฒคณาภิบาล เปิ้นอยู่วัดเมืองมาง สาม อัปปนาสมาธิ สมาธิแน่วแน่ เมื่อผู้ปฏิบัติจิตดิ่ง เกิดสมาธิ เถิงขั้นนี้แล้วก็จิตเกิดวสี ก็คือความชำนาญคล่องแคล่ว ถ้าจะกำหนดจิตเข้าสมาธิ ก็กำหนดจิตหื้อสงบ นิ่งเป๋นสมาธิ โดยบ่ต้องภาวนาบริกรรม อารมณ์แห่งก๋านปฏิบัติกรรมฐานเลย ก็ย่อมทำได้ ขณะใดจิตฟุ้งซ่าน หงุดหงิดงุ่นง่านรำคาญใจ๋ ต้องก๋านจะพักจิต ขจัดความฟุ้งซ่านด้วยก๋านเข้าสมาธิ จักทำได้ทันที โดยบ่ต้องใจ๊เวลาเมิน แม้เวลาทำงาน ยืน เดิน นั่ง นอน กิ๋น ดื่ม ทำ พูด คิด สามารถทำจิตหื้อเพลินอยู่กับงานได้ บางทีเขามาฮ้องนี่เฮาบ่ฮู้เรื่อง เพราะเฮาบ่ได้เอาอารมณ์ไปฮ้องหาเขา ไปฟังหาเขา จิตบ่ฟุ้งซ่านสับสนในขณะทำงาน สมาธิขั้นตี้สามยังบ่เถิงปฐมฌาน ผู้ปฏิบัติทอดทิ้งอย่างอี้แล้ว ฉะนั้นผู้หวังความสุขตี้บ่เจือด้วยตุ๊กข์ พยายามจ๋นไปกว่าจะได้ปฐมฌาน แต่เรื่องฌานสมาบัติยังบ่นำมากล่าวไว้ในที่นี้ อันเนี้ยญาติโยมสาธุชนท่านผู้ฟังตังหลาย รายก๋านเสียงธรรมก่อนหลับต๋า ค่ำคืนของวันโกน อาตมาภาพได้อู้หลายรสหลายหลาก เรื่องธรรมเตสนา เป๋นธรรมค่าวพื้นบ้านเรื่องหมู่หินผูกตี้ 10 เรื่องของเปรต ก็แล้วก็เรื่องของสมาธิ ซึ่งเรื่องเหล่านี้อาตมาภาพบังเอิญว่าเฮียนอยู่ในหมู่เนี้ย ในหนังสือวิสุทธิมรรค ต่อไปก็ได้ถ้าพระไตรปิฎกมาก็จะพยายามค้นคว้า เอามาเปิดของความตี้มันหงาย กำจายผายแผ่ เมื่อยังมีชีวิตอยู่ พยายามเขียนเป๋นหนังสือ รวบรวมเรียบเรียงไว้เป๋นเล่มเป๋นเล่ม 15 ปี๋ตี้ผ่านมาก็ 15 เล่ม ทำไว้คิดไปก็เขียนไป ซีร็อกซ์หื้อเขาพิมพ์ เอาพิมพ์ไว้เป๋นอย่างเป๋นอย่างไป อันเนี้ยก็ถือว่าจิตเฮาจะบ่ได้ฟุ้งซ่าน ทำอะหยังก็รีบทำไปเหีย บ่ต้องไปรอผัดวันประกันพรุ่ง เวลา วันเวลาผ่านไป เนิ่นโวย โวย โวยแต๊ๆ นะ วันคืนล่วงไปล่วงไป บัดนี้เราทำอะไรอยู่ เดี๋ยวก็มืด เดี๋ยวก็แจ้ง เดี๋ยวก็ค่ำ เดี๋ยวก็เตี้ยงนะ เดี๋ยวก็ 6 โมงเจ๊า เดี๋ยวก็ 8 9 โมง 8 โมง 9 โมง 10 โมง เตี้ยง บ่ายโมง บ่าย 2 ไปของมันเรื่อยๆ อะ เฮาจะเยียะหยังอยู่ ทำอะหยัง 1 เถิง 50 นับขึ้น 51 เถิง 6 เถิง 100 เปิ้นว่านับลง จะขึ้นจะลงมันเป๋นเรื่องของวัฏจักรแห่งก๋านเวียน ก๋านว่ายเฮาก็ทำไป ผู้ปฏิบัติสมาธิเถิงวันเถิงวัน วันละเล็กวันละน้อย เฮาหื้ออาหารใจ๋เนาะ จิตบ่ฟุ้งซ่านไปต๋ามอารมณ์ จิตสงบเยือกเย็น จิตมีพลังกล้าแข็ง ทำหื้อเกิดความมั่นใจ๋ในตั๋วเก่า มีความจ๋ำดี ความหลงลืมจะมีน้อยลง ทำงานตี้มีความผิดพลาดน้อยหรือบ่ผิดพลาดเลยก็มี ก๋านตัดสินใจ๋ถูกต้องเฉียบขาด จิตจะเป๋นระเบียบ ทำงานบ่เหนื่อย แก้ปัญหาตี้เกิดขึ้นเฉพาะหน้าได้ทันท่วงที และสุขภาพดี โรคภัยไข้เจ็บก็น้อย เป๋นโอสถขนานแท้ แก้โรคประสาทได้อย่างดี ค่ำคืนของวันนี้อาตมาภาพ พระมหาประสิทธิ์ธรรมาภินันโท อธิบายน้ำธรรมคำสอน หื้อญาติโยมสาธุชนได้ยินได้ฟังแล้ว ก็คงจะเป๋นอาหารใจ๋อย่างดี บ่นักก็น้อย แต่ละคืนของวันอังคาร เฮาต้านตังหลายก็จะพบปะกั๋น ณ คืนนี้ 0861875325 โทรมาทักทายกั๋นได้ สำหรับวันนี้ก็คงจะงดก๋านฮับสายแล้วเนาะ จะได้นำปาญาติโยมไหว้พระสวดมนต์ เข้าสู่นิทรา วันพูกนี้เป๋นวันศีล เป๋นวันพระ ก๋ำลังใจ๋ ก๋ำลังก๋าย ก๋ำลังสติปัญญา เฮาต้านตังหลาย บัณฑิตต้านจึงกล่าวว่า หากผู้ใดไม่ประมาทขาดสติ หมั่นดำริตริตรอง ครองเหตุผล ชีวิตนั้นก้าวหน้า อย่ากังวล ไม่สับสน หากเข้าใจในความจริง เพราะผู้ไม่ประมาทย่อมอาจหาญ ก้าวข้ามผ่านเรื่องมากมายทั้งชายและหญิง อุปสรรคปัญหาไซร้ไม่ประวิง เพราะทุกสิ่งจบลงได้ไม่ยากเลยนะ อันนี้บัณฑิตต้านกล่าวเอาไว้ ก่อนไกลเอามาสาธก ยกหื้อญาติโยมสาธุชน ต้องฝึกฝนตนเอง เร่งเข้าไว้ ฝึกกายใจให้เต็มด้วยความเข้มแข็ง ฝึกให้ทนฝนให้คม ต้านลมแรง เมื่อกล้าแกร่งนั้นประเสริฐ ล้ำเลิศคน เมื่อญาติโยมได้ยินได้ฟังแล้ว หื้อก๋ำลังใจ๋แก่ตั๋วเก่าไปเป๋นเวลา ฮู้ว่ากาลเวลาคร่าชีวิต จ๋ำต้องปิดความสูญเปล่าบ่เอาไหน วันและคืนแต่ละช่วงล่วงเลยไป ทำสิ่งใดไว้รองรับต้องนับดู ควรรู้จักคุณค่าเวลาบ้าง งานทุกอย่างทำได้ไม่อดสู ความล้ำเลิศก่อเกิดคนเชิดชู คุ้มค่าอยู่ในโลกได้ไม่อายใคร ค่ำคืนวันนี้อาตมาภาพได้ก้อนใก้ สาธกยกเอาธรรมะสาระอรรถธรรมกำสอน สิ่งละอันพันละน้อย จากภูมิปัญญาตี้ครูบาอาจ๋ารย์สั่งสมอบรมกั๋นมา มอบเป๋นปฏิการะกับญาติโยมตี้อยู่ตางบ้าน ฟังแล้วก็เป๋นอาหารใจ๋ ก่อนจะเข้ารับเข้าสู่นิทรา ปากั๋นไหว้พระสวดมนต์ ตี้เฮาเกยทำกั๋นมาอยู่เป๋นประจ๋ำ สำหรับวันอังคารนี้ก็เจ้นเดียวกั๋น เมื่อพร้อมแล้ว ปากั๋นกราบเน่อ กราบหนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ มาตาปิตะโร วันทามิ กราบ คุณูปะการโร วันทามิ กราบ ได้กราบพระพุทธเจ้า 56 คุณเปิ้น ธรรมเจ้า 38 สังฆเจ้า 14 คุณป้อ 21 คุณแม่ 12 แล้วต่อไปก็ปากั๋นสวดอิติปิโส แล้วก็ไหว้คุณหลวง คุณป้อ คุณแม่ ครูบาอาจ๋ารย์ สัพพะวะคุณ แล้วก็จะได้ปากั๋นแผ่เมตต๋าไปต๋ามลำดับ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ สะระณะกะมะนัง ติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อุเนยโย ปะหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ สาธุ สาธุ อะหัง วันทามิ สิระสา อิติปิโส ภะคะวา มือข้าพเจ้ามี 10 นิ้ว ตั้งหว่างคิ้วกายเกศา ข้าพเจ้าขอกราบไหว้สาคุณพระปิตามี 21 จุ่งมาอยู่ก้ำขวา ตวาทัสสะ มาตากุณัง อาราธนาคุณพระแม่เจ้า 12 จุ่งมาอยู่ก้ำซ้าย คุณพระแม่โพธิ์ศพ 29 จุ่งมาอยู่ตั้ว สะระพังกายาแห่งข้าพเจ้า อาราธนาคุณพระพุทธเจ้า 56 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั้นรอบต๋นตั๋วแห่งข้าพเจ้า อาราธนาคุณพระธรรมเจ้า 38 จุ่งมาเป๋นก๋ำแปงแก้วเจ็ดจั้น แวดล้อมตนตั๋วแห่งข้าพเจ้า อาราธนาคุณพระสัทธรรมเจ้า 14 สังฆเจ้า 14 จงมาเป๋นฉัตรแก้วพิดานคำเจ็ดจั๊นรอบตนตั๋วแห่งข้าพเจ้า อาราธนาคุณพระอาจ๋ารย์เจ้า 10 ตั๊ดมาอยู่ทั่วอาก๋าน 32 อาราธนาคุณพระกรรมฐาน 18 จงมาเป๋นทิพมนต์สอดส่อง อาราธนาคุณพระคงคา 12 คุณอาราธนาคุณแม่ธรณี 21 คุณอาราธนาคุณลมเจ็ด อาราธนาคุณไฟหก อาราธนาคุณธาตุตังสี่ ธาตุดิน ธาตุน้ำ ธาตุลม ธาตุไฟ มาเปื้อปกปักฮักษา อาราธนามาก๋ำจัดก๋ำจาย นะโมพุทธายะ นะตะลมโมตะลาย พุทธสูญหาย ทาสูญหนี ยะทนอยู่บ่ได้ ยะกะนะกะโรกะกุสันโธ สัมภโวโหตุ จงมาเป๋น มาบังเกิดเป๋นนะ คือว่าพระกะกุสันโธ อาโปธาตุน้ำยิ่งซ้ำตนตั๋วแห่งข้าพเจ้า โมกะโล โกนากะมะโน สัมภโวโหตุ จงหื้อบังเกิดเป๋นโม คือว่าพระโคดม เป๋นธาตุลมซาบซ่าสะลานตนตั๋ว มังสังและโลมา ปุตกาโล กัสสโป สัมภโวโหตุ จงบังเกิดเป๋นปุต คือพุทธกัสสโป เป๋นเตโจธาตุไฟ หลั่งไหลถังเทลงมา เผาผลาญอสุรพิษกิริยาแก่ข้าพเจ้าตังหลาย อาราธนาคุณอากาศ 10 ตั๊ด อาการะ 21 อักขระ 33 คุณนิสวาส คุณอัสวาส ปัสสวาส คุณศีลห้า คุณศีลแปด คุณศีล 10 คุณศีล 227 คุณปัญญาญาณ โสดา กติกา กนาคา คุณมัคคะละสี่ พละสี่ นิพพานหนึ่ง เป๋นเก้า นับตั้งแต่พระปริยัติธรรมเข้าเป๋น 10 คุณตาน คุณศีล เนกขัมมะ ปัญญา วิริยะ ขันติ สัจจะ อธิษฐาน เมตตา อุเบกขา คุณสัพพะวะคุณตังหลายตี้ปกปักฮักษาตนตั๋วแห่งข้าพเจ้าหื้ออยู่ดีมีสุข อายุมั่นขวัญยืน บ่เต้าแต่นั้น อาราธนาคุณอภิธรรมาเจ็ดกัมภีร์ สังวิทาปุกะยะปะ อาราธนาคุณนิกายตังห้า ทีฆะสังอังคุ อาราธนาคุณพระวินัยตังห้า อาปามะจุปะ อาราธนาคุณพระสัทธาตังแปด อะจินะวาอะทากะยะ อาราธนาคุณอัฏฐาจัยยะ คือปามานาอุกะสะนะตุ จงเป๋นดาบสลีกัญชัยอันกล้าคม เหมันตา วายวาด ไวยวะวาด อาราธนาถ้ำอยู่ก๋างสัน ข้าพเจ้าขออาราธนาพระไตรสรณคม คือพุทโธ พุทธัจจขามิ ธัมมัง ตัจจขาสิ สังฆัง ตัจจขาสิ นะโมตัสสะ ตะ ตัดโม นะโมตัสสะระพัสสะทะโร จงเป๋นเผ้าท่งธุลี ก๋ำจัดก๋ำจายหื้อข้าพเจ้าตังหลาย อยู่สุขสบาย ปิดทวารตังเก้า จักเล่าพระคาถา อสังวิสุโร ปุสะพุทธะนะปิดทวารทรังตัสมิตตัส พุทธะอมิติทวารตังเก้า จักเล่าพระคาถาว่า พุทโธนะปัจฉิม พุทโธจะปัจฉิโม เสฏโฐสารีปุตโตจะทักขิเณ อุตตเรโมคคัลลาโนจะอานันโต ปัจฉิเมวะจะโกณฑัญโญ ปุพพโตภาเค พยเปจะ คะวัมปติ อุบาลีหรติฐาเน อาคะเนยโยจะกัสสโป ราหุโรเจวะ อิสาเน สัพเพเต พุทธมังคลา โย ยัตวา ปูจิโต โหติ นิททุกโข นิรุปัททโว มหาเตโจ สทา โหติ ชยโสตถี ภวันตุเม สาธุ สาธุ พระปัญญาบารมี 30 ทัศ สาธุ พระปัญญาบารมีวัดแวดล้อม วิริยะบารมีออมระวังดี ศีลบารมีบังหอกบังดาบ เมตตาบารมีปาแป้ตังปืน ตานะบารมีหื้อเป๋นผืนดั่งต่อ อุเบกขาบารมีหื้อก่อเป๋นเวียง สัจจะบารมีแวดระวังดี เป๋นไม้ใต้ ขันติบารมีก๋ายเป๋นหอกเป๋นดาบบังหน้าไม้และปืนไฟ อธิฏฐานะบารมีผันดาบไปทุกแห่ง แข็งแข็งแฮงแฮงปราบฝูงหมู่มาร ผีสางพายเปรตทุกทวีป ภพตี้พั่งไป นีนางธรณีอัศจรรย์โสสะเหมือนฝัน อยู่ตี้ธาตุจ๊างฮ้ายคายขจังงา ซับดินท้นน้ำนาทีลงพัดพาย คอจ๊างพลายหักตกเต๊า พญามารฮ้องอาวๆ ปูนกั๋ว กราบยอมือขึ้นทูลหัว ใส่เกล้า ผู้ข้านี้ได้จื้อว่าลูกศิษย์พระพุทธเจ้าผู้มีบุญสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาปารมีไว้เก้าจั้น ตั้งไว้ตางหน้าก็ได้เก้าจั้น ตั้งไว้ตางหลังก็ได้เก้าจั้น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั้น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั้น แสนว่าลูกปืนจักมาเสมอเหมือนฝน แสนหน้าก็บ่มีมาจักใก้ได้ ข้าพเจ้าเลยได้จื้อว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา พุทธ สหับ แม่ธรณีผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน กันทาได้ระลึกกึ๊ดเถิงเติงหา คุณป้อคุณแม่คุณครูบาอาจ๋ารย์เจ้า วันนี้จุ่งมาสัมพิทักษ์ฮักษาคุ้มครอง ยังตนตั๋วแห่งข้า ตั้งแต่ตี้ข้ากาละยามนี้ วันนี้ ค่ำคืนนี้ และต่อไปนี้ จิ่มแด่เตอ พุทโธ พุทธัง ฮักษา ธัมโม ธัมมัง ฮักษา สังโฆ สังฆัง ฮักษา พุทโธ พุทธัง อะระหัง ธัมโม ธัมมัง อะระหัง สังโฆ สังฆัง อะระหัง พุทโธ พุทธัง กัณหะ ธัมโม ธัมมัง กัณหะ สังโฆ สังฆัง กัณหะ อายุ วัณโณ สุขัง พลัง โอม เหเห ทิฏฐปะทะ กะทิตะทิ เหเห วะเว วะวิรุญญะกะ ลุกายะ ติลุวิ ติลุวิ วะเต วะเต โอม กะกะ กะนุนะนะ นินิ นุนุ นินิ นะนะ ตุปะ ตุปะ ปะปะ โอม เห เตวะ เตนิ รุตตะภา รุปิสา ตะรุนิวาจะ โรเท ปะกะ ปะกะ โม เหเห อวะนะนาย มะกุมภะ โอม สวาหาย แก้เหตุร้ายนานา สัพพะทุกขา สัพพะพยา สัพพะโรคา สัพพะอันตรายา วินาสสันตุ สัทธา โสตถี ภะวันตุ โว ญาติโยมสาธุชนตังหลาย ต่อไปก็หยาดน้ำเน่อ ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌันตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา อิตัง โว มะตุ ปุพพาราชะทานัง ธัมมเตสนาทานัง รายก๋านเสียงธรรมก่อนหลับต๋า อาตมาภาพพระมหาประสิทธิ์ ธรรมาภินันโท ขออาราธนาเอาคุณพระศรีรัตนตรัยเป๋นสรีสุภมังคละวิเศษล้ำเลิศยิ่งกว่ายามและวันตังหลาย บัดนี้หมายมีศรัทธาอุปถัมภ์บำรุง วัดวาศาสนาเสี้ยงจุติ อันประกอบไปโดยศรัทธาความเจื้อ ประสาทะความเลื่อมใส ยังตนตั๋วแห่งผู้ข้าและธรรมะ มีพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้า ป้อแม่ครูบาอาจ๋ารย์ ต้านตังหลายได้กระทำบุญหื้อตานโดยก๋านฟังน้ำฟังธรรม ในรายก๋านเสียงธรรมก่อนหลับต๋าในวันนี้ ขอหื้อต้านตังหลายอยู่ดีมีสุข จุ่งปันสำโสธิจุเยื่องจุประก๋าน แม้นว่าต้านตังหลายปรารถนาสิ่งนึ่งประสงค์สิ่งใดอันเป๋นไปโดยชอบ ประกอบด้วยมโนสุจริตอันบ่ผิดบ่เพี้ยน ต้านตังหลายจักผายแผ่ เถิงป้อเถิงแม่เถิงปี้เถิงน้อง เจ็ดเจ้นตระกูลเป๋นเก๊า เก้าเจ้นตระกูลเป๋นหมาย ต้านตังหลายได้ล้มหายต๋ายจาก ได้พลัดพรากจากมนุษย์เมืองคน ไปละเหเววนอยู่ไก๋อยู่ไก๋ ก็ขอบุญกิ๋นบุญตานบุญศีลบุญภาวนาตี้ต้านตังหลาย ได้กระทำบำเพ็งกั๋นมาเถิงวันนี้ยามนี้ จักอุทิศผายแผ่ไปยังเตวบุตร เตวดาเทพาฮักษ์ตี้สัมพิทักษ์ฮักษาต๋นตั๋วเจ้าศรัทธาตังหลาย ตลอดเถิงเจ้าตังสี่ พระทัตตะรัตตะ พระวิรูฬหะ พระวิรูปักขะ พญากุเวระ อันมีคันธพะเป๋นบริวาร กุมภัณฑ์บริวาร ยักษ์เป๋นบริวาร นาคเป๋นบริวาร ขอหื้อต้านตังหลายจุ๊ต๋นจุ๊คน จุ๊ใหญ่น้อยจายญิง ได้ฮับเอาส่วนบุญตี้ต้านตังหลายได้กระทำบำเพ็งกั๋นมา บุญอันนี้ได้สะสมมาแล้ว บังเกิดเป๋นแผ่นดัน เป๋นฉัตรแก้วพิดานคำ ขี้มุงบัง หื้อต้านตังหลายอยู่สุขสบาย หื้อพละโอฬารยิ่งใหญ่ ประโยชน์ทันใจ๋ ตานะปารมี หื้อมีใจ๋ศรัทธาดี อย่าได้ก๊าด อย่าได้กล้า อย่าได้หน่ายตังตาน หื้อมีใจ๋งดงามบ่เศร้า เหมือนดั่งพญาเวสสันดรเจ้า ตี้ได้ฮู้กั๋นโดยทั่วไป ศีลปารมี จงหื้อสอนต๋นสอนใจ๋ ไหลจากบาป มีศีลห้าศีลแปด อย่าพรากกายาเสียจากต๋น เนกขัมมปารมี บำเพ็งกองดีบ่ป๋องหน่าย หื้อได้ปันป๊นจากข่ายกิเลสในสงสาร ปัญญาปารมี หื้อมีผญาปัญญาบานแสนสิ่ง หื้อฮู้แจ้งยิ่งยังก๋องธรรม วิริยะปารมี หื้อได้กระตำเปียร บ่ได้ไปอยากขี้คร้าน ก้อยอดสาหะพยายามสร้างก๋านบุญก๋านกุศลไปใจ้ๆ ขันติปารมี หื้อหัวใจ๋ตนหื้อได้อย่ามีความเอ็นเดือดไหม้และโกธา สัจจะปารมี หื้อมีจ๋ำจ๋ากำดีถ้อยสุภาพ อย่าได้กล่าวกำมนุสวาจา อันบ่ดีบ่งามทั้งต่อหน้าและลับหลัง อธิฏฐานปารมี หื้ออธิษฐานใจ๋ตนเอาศีลเอาบุญมาเป๋นตี้เปิ้งตี้ระลึก หื้ออาศัยของดี อย่าเอาของมิจฉาทิฏฐิมาเป๋น อย่าเอาผีมาเป๋นตี้จั้ง อย่าสะลั้งยังก๋องธรรม เมตตาปารมี กระทำไมตรีจิตฮักเท่าเทียมตนทั้งสัตว์และคนอันมีในโลก หื้อฮักโผดผายเสมอกั๋น อุเบกขาปารมี หื้อฮักษาตน ฮักษาปาก ฮักษาใจ๋ ยืนเดินนั่งนอนกิ๋นดื่มทำพูดคิด ดักไว้อย่าอ่อยหน้าตังธรรม แม่นได้ยินกำคนใดมากล่าว อย่ามีความฟั่งเฟ้าในใจ๋ หลอนว่าคนตังหลายมาด่า อย่ามีความเกียจกล้าแลสันใด หื้อสำรวมใจ๋ตนดีเล่าเลยสัน อุเบกขาปารมี บุญคุณกำธรรมอันพิเศษนี้หื้อบังเกิดในใจ๋เป๋นอุปนิสัย แก่ต้านตังหลายไปใจ้ๆ บุญกุศลต้านตังหลายกระทำมาแล้วตลอดตั้งแต่แรกเริ่มจนเติมที และกระทำไปตังหน้า หื้อเจริญวุฒิจ๋ำเริญไปด้วย สุภสิริสวัสดิ์พิพัฒนามงคลต๋ามตี้ตนปรารถนา อย่าได้กลาดอย่าได้กลา นั่นจุ่งจักมีเตี้ยงแต๊ดีหลี จะยะภะวัง จะยะสุภะมังคะลัง จะยะโสตถี ภะวันตุโว พุทโธโยแคล้วคลาด ธัมโมโยแคล้วคลาด สังโฆโยแคล้วคลาด อายุวัณโณสุขังพะลัง รายก๋านเสียงธรรมก่อนหลับต๋าค่ำคืนนี้ อาตมาภาพ พระมหาประสิทธิ์ ธรรมาภินันโท วัดจ๊างก๊ำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน เบอร์โทรศัพท์ 086 187 5325 086 187 5325 หมดเวลาแล้ว ขอนำรายก๋านจากต้านไปก่อน หลับเป๋นสุข ตื่นเป๋นสุขกั๋นทั่วหน้า สะทาโสตถี ภะวันตุโว อายุวัณโณสุขัง พะลัง